ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 217 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ކޯރަމަކީ މި 10. ހާޒިރު ތިއްބެވި ކިތައް ބޭފުޅުންތޯ؟ އިދާރާ ޑެސްކު ޗެކް ކޮށް. ހާޒިރު ތިއްބެވި އޮންލައިންކޮށް އަނެއް ހާޒިރުކަމަށް އަޅުގަނޑުމެންނަށް ބެލޭނީ އަނެއް ޖެއްސީމަ އިނގޭތޯ. ވީޑިއޯ ނުފެންނަންޏާ އަޅުގަނޑުމެން މިހާރު ގަވާއިދު ބުނާގޮތުން ވެއްޖާމު މި ހާޒިރު ނުވާ ބޭފުޅުން ގޮތަށް ބެލާ ގޮތަށް ގަވާއިދުގަ އޮންނަނީ. އެ ގަވާއިދާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ވީޑިއޯ ޖައްސާ ދެއްވަން ޖެހޭ. ވީޑިއޯ ޖައްސަންދީ ބޭފުޅުންނަށް ލާގެން 12. ސައިފް ވަޑައި. އެހެން ކިޔާވަރެއް؟ 13 ދޯ؟ އެހެންމަ މި ވީޑިއޯ ޖައްސާދީ ބޭފުޅުންނަށް ލާގެން 13. އެހެންމަ ކޯރަމް ހަމަވެހިމަ އަޅުގަނޑު ކުރިއަށް ދާނަން. މި އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން ގޮތަށް އަޅުގަނޑު އެޖެންޑާ އިއްވަން. އެޖެންޑާ ނަމްބަރު އެކަކީ އެޖެންޑާ އިއްވުމާ ފާސްކުރުން. އެހެން އެޖެންޑާ އިއްވުމާ ފާސްކުރުން. އެޖެންޑާ ދޭއް، އެޖެންޑާ އެކެއް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. 27 ސެޕްޓެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ އާއި 15 އޮކްޓޯބަރު 2025 ވަނަ ދުވަހުގެ މިތަނަށް ވަރަށް ބާރަށް އެބަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 216 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. އަޑު ބަރާބަރަށް، އަޑު ބަރާބަރަށް މިކޮޅުން ބައެއް މީހުންނަށް އެބަ ލިބޭ ބަރާބަރަށް އޮންނަނީ ތިބޭ ހުންނަ ވެދާނެ ބައެއް ބޭފުޅުންގެ ގެޖެޓް މައްސަލައެއްކަން ވެސް. މިކޮޅުގެ މައްސަލައެއްކަމަށް ފެނޭ އެހެންވީމަކީ. ކުރިއަށް ގެންދާނަން. އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، ބޮޑީ ބިލްޑިން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން 2 ނޮވެމްބަރު 2025 ން 8 ނޮވެމްބަރު 2025 ގެ މުއްދަތަށް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ އިވެންޓްތަކަށް މި ކައުންސިލްގެ ސަޕޯޓާއި ޕާޓްނަރޝިޕަކަށް އެދި އެސޯސިއޭޝަނުން ފޮނުވާފަ ސިޓީގަ އެދިފައިވާ ކަންކަމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ހަތަރެއް، ވިލިމާލެ ފެރީ ޓާމިނަލް ސަރަހައްދުގަ ހުރި އައުޓްޑޯ ޖިމް އަދި ޕާކް ހިމެނޭ ބިމުގަ ސްކޭޓް ޕާކެއް ތަރައްގީ ކުރުމަށް ޝައުގުވެރިކަން ފާޅުކޮށް، ސްޓޭޓް އެސްޓީއޯ ގެ ފަރާތުން ފޮނުވާފައިވާ ސިޓީއާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ފަހެއް، ވެޓް މާކެޓް ޑިވެލޮޕް ކުރުމަށް ވެފައިވާ އެއްބަސްވުމާ ބެހޭ ގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ހައެއް، މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ ނަމްބަރު ނުވައެއްގަ މަޝްވަރާކޮށް، ކައުންސިލުން ނިންމާފައިވާ ނިންމުން ތަންފީޒު ކުރުމަށްޓަކާ މޭޔަރ ސޮއިކުރައްވާފައިވާ ނަމްބަރު CB/425/2025/110 ނިންމުން 425 ނިންމުމުގަ ކައުންސިލް ޖަލްސާގަ ކަންހިނގާފަ ގޮތާ ހިލާފަށް ނިންމުން އޮތްކަމަށް ބުނެ، މި ނަހުލާ ހުށަހަޅާ މައްސަލައާ ގޮތުން ވާހަކަ ދެއްކުން. އަދި އިތުރު ބޭފުޅުން ސޮއިކުރައްވާފަ އޮތުމާ ބެހޭ ގޮތުން ނަހުލާ ހުށަހަޅާފައިވާ މައްސަލައަކާ ގޮތުން ވާހަކަ ދެއްކުން. ހުޅުމާލެ ދާއިރާ ކައުންސިލް މެމްބަރ އަލީ އައިމަން ހުށަހަޅާ މައްސަލައެއް، މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގަ ޕްރޮޕޯސަލް އިވެލުއޭޝަން ކޮމިޓީގެ ނަމުގަ އުފެއްދުމަށް އެދުވަހު ޖަލްސާގަ ނިންމާފައިވާ ނިންމުމަކީ ވަރަށް ބޮޑަށް އޮޅުން އަރާފައިވާ ނިންމުމަކަށް ބެލެވޭތީ އެކަމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އަށެއް، ރިޔާސަތުން ދަންނަވާލަން ބޭނުންވާ ވާހަކަ ދަންނަވާލުން. އަޅުގަނޑު ކުރިއަށް ގެންދަން. އެޖެންޑާ އައިޓަމް ދޭއް، 27 ސެޕްޓެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ އާއި 15 އޮކްޓޯބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 216 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. ތާއީދު. ތާއީދު. ސޮރީ. އޯކޭ، ސޮރީ. ފުރަތަމަ އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. ތާއީދު. އޯކޭ، ބައިވެރިވެވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސްވި. އެޖެންޑާ އައިޓަމް ދޭއް، 27 ސެޕްޓެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ އާއި 15 އޮކްޓޯބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 216 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އިއްތިފާޤުން ފާސްވި. ބޮޑީ ބިލްޑިން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް 2 ނޮވެމްބަރު 2025 ން 8 ނޮވެމްބަރު 2025 ގެ މުއްދަތަށް ކުރިއަށް ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ އިވެންޓްތަކަށް މި ކައުންސިލްގެ ސަޕޯޓާ ޕާޓްނަރޝިޕަކަށް އެދި އެސޯސިއޭޝަނުން ފޮނުވާފައިވާ ސިޓީގައި އެދިފައިވާ ކަންކަމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. ބޮޑީ ބިލްޑިން އެސޯސިއޭޝަނުން މި މާލެ ސިޓީ ކައުންސިލަށް ފޮނުވާފައި މި ސިޓީ ދެން އަޅުގަނޑުވެސް އެބޭފުޅުންނާ ކުޑަކޮށް ވާހަކަ ދައްކާލިއިރުގަ އެބޭފުޅުން ބޭނުންވަނީ މާލެ ސިޓީ ހޯލްގަ އަޅުގަނޑުމެން މި އައުޓްޑޯ ބައިގަ މި އިވެންޓް ކުރިއަށް ގެންދިއުމަށް. ދެން އަޅުމެން ވާހަކަ ދެއްކި ދެއްކުމުގަ އަޅުމެންގެ ބައިވެރިވުމެއް މިކަމުގަ އޮތިއްޔާމު ނޫނީ އަޅުމެންގެ ބައިވެރިވުން އަޅުމެންގެ ނަމަކަށް މާލެ ސިޓީ ތަމްސީލް ކުރާ އިވެންޓަކަށް މި އިވެންޓު ވަނީ ކަމުގަ ވަންޏާމު އަޅުމެން ވެސް އަޅުމެންގެ ފުރިހަމަ ސަޕޯޓް ދީގެން މިކަން ކުރިއަށް ގެންދާ ގޮތަށް އަޅުމެން އެދުވަހު އެބޭފުޅުންނާ ވާހަކަ ދެއްކެވިއިރުގަ ކުރިއަށް ގެންދިޔަ. ދެން ދެން އެބޭފުޅުން ވަނީ މިކަމަށް އަދި އަޅުމެން ކައިރީ ފައިނޭންޝަލް ސަޕޯޓަކަށް ވެސް އެދިލައްވާފަ. ދެން ތިބޭފުޅުން ކައުންސިލުން ފާސްކޮށް، ފައިނޭންޝަލް ކަންކަމަކީ ކައުންސިލުން ފާސްކޮށްގެން ގެންދަންޖެހޭ ކަމަކަށް ވާތީވެ، އަޅުމެން ކައުންސިލް ފްލޯއަށް މިއަދު އޭތި ހުށަހަޅާނަން. އެބޭފުޅުން މި އޮންނަނީ ތިބޭފުޅުން ކޮންމެ ބޭފުޅުން އަތްޕުޅު ވަނީ ސިޓީގަ އޮންނާނެ ލިޔެލާފަ. 150,000 ރުފިޔާގެ ކޮންޓްރިބިއުޝަނެއް ކައުންސިލުން އެބޭފުޅުންނަށް ލިބޭނެ ގޮތެއް ހައްދަވާ ދެއްވުމަށް އެބޭފުޅުން އެދިލައްވާ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން ތިބޭފުޅުން ކަމީ ރައްޔިތުންނާ ގުޅުން ހުރި އަނެއްކާ މާލޭގަ ކުޅިވަރުގެ ދާއިރާ ކަންތައްތައް ކުރިއަރުވަން ކުރާ މަސައްކަތެއް ވުމާ އެއްކޮށް މިކަން އަޅުމެން ކައުންސިލުން ހަމަ ކުރިއަށް ގެންދަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުން ކައިރީ އެދެން ހަމަ. ޝުކުރިއްޔާ. މި ޑެޕިއުޓީ މޭޔަރ މިދިޔަ ގޮތަށް އަޅުގަނޑު ހަމަ އެދެނީ އެބޭފުޅުންނަށް މިކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދީ އަޅުގަނޑުމެން މި ކުޅިވަރު ޖަމިއްޔާތަކާ ކްލަބްތަކާ އެއްކޮށް މި ކުރިއަށް ކަންތައްތައް ގެންދިއުން ކަމަށް ވާތީ އަޅުގަނޑު އެދެނީ މިކަމުގަ މި ކައުންސިލުން ގޮތެއް ނިންމާދެއްވާ. ޑެޕިއުޓީ މޭޔަރ. އަދި މިކަމަކީ މި 2025 ވަނަ އަހަރުގެ ނެޝަނަލް ޗެމްޕިއަންޝިޕް ވީމާ މީ ހަމަ ރާއްޖެ ބޭއްވޭ އެންމެ ބޮޑު އެއް ބޮޑީ ބިލްޑިން އިވެންޓަކަށް ވުން އެކަށީގެންވޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިކަން ހަމަ ކުރިއަށް ގެންދަން އަޅުގަނޑު ހަމަ އެދޭ ކަމެއް. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅުއްވާފަ މި ސައީދާ ތާއީދު ކުރެއްވި އެއްޗެއް އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. ތާއީދު. އާދެ، އިއްތިފާޤުން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރީނޫ ވޯޓު ދެއްވިން ދެއްތޯ؟ އެޖެންޑާ އައިޓަމް 5، ވެޓް މާކް، 4. އެޖެންޑާ 4. ވިލިމާލެ ފެރީ ޓާމިނަލް ސަރަހައްދުގަ ހުރި އައުޓްޑޯ ޖިމް އަދި ޕާކް ހިމެނޭ ބިމުގަ ސްކޭޓް ޕާކެއް ތަރައްގީކުރުމަށް ޝައުގުވެރިކަން ފާޅުކޮށް، އެސްޓީއޯ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން ޕީއެލްސީގެ ފަރާތުން ފޮނުވާ ސިޓީއާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އަދި މި އަޅުގަނޑުމެންނަށް އެކު މަޝްވަރާތައް ކުރެވިފަ އެބަހުރި މިކަން ކުރިއަށް ގެންދަން. އެމީހުންގެ އަމިއްލަ ހަރަދުގަ ސްކޭޓް ޕާކެއް ހަދާކަށް ނިންމަން. އެހެން މާލެ ސިޓީ ކައުންސިލުން ހަމައެކަނި މި ބިން ދޭން ޖެހެނީ. ދެން ސްކޭޓަކީ ރާއްޖޭގަ ވަރަށް ބާރަށް ކުރިއަރާ އަދި ކުޑަކުދިންގެ ޝައުގުވެރިކަން ބޮޑު ކުޅިވަރަކަށް ވާތީ. އަދި ވިލިމާލެއަކީ މިކަހަލަ ކުޅިވަރުތައް ކުޅުމަށް ޖާގަ ނެތް ތަނަކަށް ވުމާ އެއްކޮށް، މިގޮތަށް މި އެސްޓީއޯ ކަހަލަ ބޮޑު ކުންފުންޏަކުން އެދިފަވާތީ އަޅުގަނޑު މި އެދެން މިކަމުގަ އަޅުގަނޑުމެން މި އެބޭފުޅުން އެތަން މި އެލޮކޭޓް ކޮށްދެއްވަން އެކަން ކުރަން. ދެން ވިޔަސް އަވަހަކަށް އެކަން ކޮށްލަދެވިއްޖާމަ އެސްޓީއޯ އަވަހަށް މަސައްކަތް ފަށައިގަނެވޭނެ. އެބޭފުޅުން އެބަ ފޮނުވާ އަޅުގަނޑުމެން ޕްރޮޕޯސަލް ވިޔަސް އަވަހަކަށް ހަވާލު ކޮށްދެއްވާށޭ އެތަން. އަޅުގަނޑު އެދެނީ މިއަދުވެސް އެކަން ކޮށްދެއްވަން. އަޅުގަނޑުމެން ބަލާނެ އެތަނަކީ އެއްވެސް ކަހަލަ އެހެން ކަމަކަށް އެލޮކޭޝަން ހަދާފަ އޮތް ތަނެއް ނޫނިއްޔާމު، މި ލޭންޑުން ބަލާލާފަ މިގޮތަށް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު އެބަ ހުށަހަޅަން. ދެން އެތަން އެލޮކޭޝަން ހަދާފަ އޮތީ އަޅުގަނޑުމެން މި އެލޮކޭޝަން ހަދާފަ ނެތް ރަނގަޅު ތަނެއް ބަލާފަ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ހަވާލުކޮށްފަ އަޅުގަނޑުމެން ކައުންސިލަށް ހިއްސާ ކުރާނަން. ސައިފް އެއްޗެއް ވިދާޅުވަން. ސޮރީ. ނަހުދާ އެއްޗެއް ވިދާޅުވަން. ނަހުދާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުން ފާހަގަކޮށްލަން އުޅުނީ މިހާރު އަޅުންމެން މި ސަރުކާރުން އެސްޓީއޯއިން ފޮނުވާފަ މިއޮތް ސިޓީއަށް ހަމަ އެ ބޭނުންވާ ގޮތަށް އެކަމަށް ހަމަ ތާއީދު އަނެއް މި އެތަނުގަ ސްކޭޓް ކުރާނެ ތަނެއް ހަދަން. އިނގޭތޯ؟ އެހެން ނަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ އެ ސަރަހައްދަކީ މި ލޭންޑް ޔޫސް ޕްލޭންގަ އެކަހަލަ މި ކުޅިވަރުގެ ސަރަހައްދަކަށް ނޫނީ އެކަހަލަ ކަމަކަށް ކަނޑައެޅިފަ އޮތް ސަރަހައްދެއްތޯ ލޭންޑް ޔޫސް ޕްލޭންގަ އޮތްތޯ އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭނެ. ލޭންޑް ޔޫސް ޕްލޭންގަ ނެތްކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އަދި ކައުންސިލުން އެކަން އެގޮތަށް ނިންމި ކަމުގަ ވިޔަސް ވެސް އެގޮތަކަށް އެކަމެއް ނުއެއްދާނެ ކުރިއަކަށެއް. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި. ލޭންޑް ޔޫސް ޕްލޭނަށް އެބައި އަޅުގަނޑުމެން އިތުރުކޮށްލަން ޖެހޭނެ އެތަނުގަ މިކަން ކުރަން އަޅުގަނޑުމެން ނިންމާ ކަމަށް ވަންޏާ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އާދެ، މިހާރު ސެކްގެ ސްޕޯޓްސް ކަމަކަށް ތަން ބޭނުން ކުރަނީ. އެހެން އަޅުގަނޑު ބަލާލާނަން އިނގޭތޯ. ސައިފް އެއްޗެއް ވިދާޅުވުން. މޭޔަރ، މިހާރު ހުރި އައުޓްޑޯ ޖިމްއަށް އޭރުން، އައުޓްޑޯ ޕާކަށް މާފު ކުރައްވާތި. އޭރުން ވާނީ ކިހިނެއްތޯ، އެހެން ދިމާލަކަށް ރީލޮކޭޓް ވާނީތޯ، އެއްވެސް އަޅުގަނޑުމެން ސާފުކޮށްލަން ވާނެ. ވަރަށް ރަނގަޅު ކަމެއް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އަދި މިހާރު މި ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ގޮތުން ބަލާއިރު ވަރަށް ކުރިއަރަމުން އަންނަ ފަންނެއް ސްކޭޓިންއަކީ. އެހެންމަ ވިލިނގިލި ކަހަލަ މާހައުލަކަށް ވަރަށް އެކަށީގެންވޭ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން. ޝުކުރިއްޔާ ސައިފް. އަޅުގަނޑުމެން އޭތި އެހެން ތަނަކަށް އެލޮކޭޓް ކުރަން ޖެހޭނެ. އެ މުހިއްމު ކަމެއް. މިހާރު އެތަނުގަ އެތަން ހުންނާތީ ބައެއް އަންހެން ބޭފުޅުންނަށް މި ދަތިވާހަކަ ސަބަބުން އެތަނުގެ ގޮތުން ކަސްރަތުކޮށް އުޅެން. އެހެންވީމަ އަޅުގަނޑުމެން ރަނގަޅު އޭރިއާ ހަމަ އައިޑެންޓިފައި ކޮށްފަ މޫވް ކުރާނީ. ދެން މިކަހަލަ ކުދިކުދި ބައެއް ކަންތައްތަކުގަ އަޅުގަނޑުމެން މިސާލަކަށް ފްލެކްސިބިލިޓީ ގެންގުޅެން ކަން މި ކަންތައްތައް ކޮށްދެވޭނެ ރައްޔިތުންނަށް. އާދެ، މި ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ނަހުދާ. މިހާރު މި ވިލިމާލޭގެ ފެރީ ޓާމިނަލް ހުރި ސަރަހައްދުގަ ހުރި މި އައުޓްޑޯ ޖިމް އެހެން ދިމާލަކަށް މޫވް ކުރަން މި ކައުންސިލުން ވާނެ ނިންމާފަ. އޮންނާނެ ތަންކޮޅެއް ކުރީގެ ނިންމުމެއް އިނގޭތޯ. މި ކައުންސިލުން އެ މަސައްކަތް ކުރާ ގޮތަށް ނިންމާފަ އޮންނާނީ. އެހެން ނަމަވެސް އެ މަސައްކަތް ކުރިއަށް ނުގެންގޮސް އެ އޮތީ އިނގޭތޯ. މި ކައުންސިލްގެ ނިންމުމެއް އޮންނާނެ ރީލޮކޭޓް ކުރަން. އެއީ ވިލިމާލޭގެ ދިރިއުޅޭ ވަރަށް ގިނަ މީހުން މި ބޭނުން ވަނީ އެގޮތް ކަމަށް ވާތީ އެ ހުރި ސަރަހައްދުން މޭޔަރ ތި ފާހަގަކުރެއްވި ގޮތަށް އެތަނުގަ ކަސްރަތު ކުރާކަށެއް އެމީހުން ބޭނުމެއް ނުވޭ. ހަމަ މީހުން އެންމެ ބައިބޯވާ ހިސާބު ކަމަށް ވާތީ. ހަމަ ދެން މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ކައުންސިލުން އިއުލާން ކުރެވުނު ޕްރޮޖެކްޓެއްގަ އޮންނާނެ މިދިޔަ އަހަރު ނޫން ކުރީ އަހަރު އިއުލާން ކުރެވުނު ރިޔާސީ އިންތިޚާބުގެ ކުރިން އިއުލާން ކުރެވުނު ޕްރޮޖެކްޓެއް އޮންނާނެ އައުޓްޑޯ ޖިމް. އެހެންވީމަ މި ކައުންސިލުން އަދި ހަމަ ރަނގަޅު ފެންވަރުގެ އައުޓްޑޯ ޖިމްއެއް އެޅުމަށްވެސް ވިލިމާލޭގަ އޮތީ ޕްރޮޖެކްޓެއް އިއުލާން ކުރެވިގެން އެ ބަޔަކަށް އެވޯޑްވެސް ކުރެވިފަ. އެ ވާހަކަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ޝުކުރިއްޔާ ނަހުދާ. އަޅުގަނޑުމެން މި ލޭންޑް ޔޫސް ޕްލޭން ބަލާފަ، ލޭންޑް ޔޫސް ޕްލޭނުގަ ހުރި ކަންތައްތައް ބަލާފަ، ވިލިމާލޭގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ ވިލިމާލޭގެ ހުރި ހުރިހާ ކަމެއްގެ އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭން ބަލާނަން. ބަލާފަ، ވިލިމާލޭގެ ލޭންޑް ޔޫސް ޕްލޭނުގަ ކަމެއް ނެތިއްޔާ އެ ހުރިހާ ޕްރޮޖެކްޓް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތަކަށް އަޅުގަނޑުމެން މިތަނަށް ގެންނާނެ ހުރިހާ އެއްޗެއް. ލޭންޑް ޔޫސް ޕްލޭން ބަލާނަން. ބަލާފަ ކުރިއަށް ގެންގޮސްދޭނަން. ޝުކުރިއްޔާ. އެހެންވީމަ މިގޮތަށް މި ކަންތައްތައް ބަލާފަ، އެކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވަން އެދެން. ތާއީދު. އެހެންވީމަ މި އިއްތިފާޤުން ފާސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 5، ވެޓް މާކެޓް ޑިވެލޮޕް ކުރުމަށް ވެފައިވާ އެއްބަސްވުމާ ބެހޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ވެޓް މާކެޓް ޕްރޮޖެކްޓް، ވެޓް މާކެޓް ޕްރޮޖެކްޓް. ވެޓް މާކެޓް ޕްރޮޖެކްޓުގެ މިވަގުތު އަޅުގަނޑުމެންނަށް ފެންނަ ހުރި ޑޮކިއުމަންޓްތަކަށް ބަލާއިރުގަ ވެޓް މާކެޓް ޕްރޮޖެކްޓް މިވަގުތަށް ކުރިއަށް ގެންގޮއްސިއްޔާމު ކައުންސިލަށް އިއާދަ ނުކުރެވޭވަރު ބޮޑު ގެއްލުމެއް ވުމަކީ އެކަށީގެންވާ ކަމަކަށް ކަމަށް އަޅުގަނޑަށް ލީގަލުން އެބަހުރި މި އޮޕީނިއަންތަކެއް ދީފަ. ދެން އޮފިޝަލް އޮޕީނިއަންސް ލިބޭނެ. އެހެން ނަމަވެސް އަދި އެ ވަގުތު ނަގާ އެބަ. އެހެން ނަމަވެސް މިވަގުތު އަޅުގަނޑުމެން އެ މަޑުކޮށްގެން ތިބެއްޖިއްޔާ ބޮޑު ގެއްލުމެއް މި އަޅުގަނޑުމެން ވެދާނެތީ އަޅުގަނޑުމެން މިއަދު މި ހިއްސާ ކުރަނީ އެ ޓަރމިނޭޝަން، ޓަރމިނޭޓް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާފަ އަޅުގަނޑު ކައުންސިލަށް ހިއްސާ ކުރެއްވި މި އިދާރީ ކަމެއް މި ކަމަކީ. އެހެން އަޅުގަނޑުމެން މި ޓަރމިނޭޓް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮއްސަ އެ އަޅުގަނޑު ހިއްސާ ކުރާނަން މި ކަންތައް. އެހެން ކޮންމެއަކަސް މި ވެޓް މާކެޓަކީ އަޅަންޖެހޭ ތަނެއް. އެހެނަސް މިހާރު މީތި މި ގަޑުބަޑު ކޮށްލާފައި ވަރުން މިކަން މިގޮތަށް ކުރިއަށް ގެންގޮއްސިއްޔާމު އަޅުގަނޑުމެންނަށް މި ބޮޑު ގެއްލުމެއް ވާކަން މިހާރު ޑޮކިއުމެންޓްތަކުން މި ފެންނަނީ. އެވަރު ބޮޑު އަދަދެއްގެ ފައިސާއެއް މިތަނަކަށް ނުދެއްކޭނެ ބަޔަކަށް. ނުދެއްކިއްޖިއްޔާމު މީގެ ބުނާގޮތުން ވެއްޖިއްޔާމު އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން މިވަގުތު އަޅުގަނޑަށް ދީފަ ހުރި މި މައުލޫމާތުތައް ތިބޭފުޅުން ހިއްސާ ކުރާނަން އަޅުގަނޑު. މަތި މި އެކެއް ޕްރޮޖެކްޓް ފައިނޭންސިން މޮޑެލް، ޑިވެލޮޕަރ މޮޑެލް އިން ޕްރޮގްރެސިވް ޕޭމަންޓް މޮޑެލްގެ އެއްބަސްވުމަކަށް ބަދަލު ކުރުމުންނާއި، ޕްރޮޖެކްޓްގެ އަގު މަތިވުމުން އަގު އަދާކުރުމަށް ކައުންސިލުން ދަތިތަކާއި ކުރިމަތިވުން އެކަށީގެންވޭ. އެ މިވަގުތު ކިޔަތޯ؟ އަޅުގަނޑު މިވަގުތު ދީފަ ހުރި ބައެއް މައުލޫމާތު ހިއްސާ ކުރަން މިދަނީ. ފުލް ލީގަލް އޮޕީނިއަން އަދި އަޅުގަނޑުމެން ނަގާނަން ރަސްމީކޮށް ވެސް. އެކަމަކު މިވަގުތު ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ކައުންސިލަށް އެނގެންޖެހޭ މިކަމުގެ ބޮޑުކަމު އެހެން ހިއްސާ ކުރަނީ. މިވަގުތު އަޅުގަނޑުމެން އެތައް ބައިވަރު ފައިސާ އެބަހުރި ޔުޓިލިޓީތަކަށް ދައްކަން ވެސް. އެހެންވީމަ އެގޮތަށް ބަލާފަ ވެސް އަޅުގަނޑުމެންނަށް މިވަރު ބޮޑު ކަމެއް ކައުންސިލްގެ ބަޖެޓުން ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެ، ބިމުގެ މުޅި ކޮންޓްރޯލް ދެވުމުން މީ ކައުންސިލަށް އިންތިހާ ގެއްލުންވާނެ ކަމެއް. ބިމުގެ މުޅި ކޮންޓްރޯލް އެބަ ދޭ މި ޑިވެލޮޕަރ މިހާރު ކޮންޓްރޯލް ކުރާ ގޮތުން. ތިނެއް، ޓަރމިނޭޝަންއާ ބެހޭ މާއްދާތައް އުވާލެވިފަ ވުމުން، އެއްބަސްވުން ބާތިލު ކުރުމުގެ ތަފްސީލު އުސޫލުތަކަށް އެއްބަސްވެވިފަ ނެތުމުން، އެއްބަސްވުން ބާތިލު ކުރަން އެފަދަ ހާލަތެއްގަ އުނދަގޫތަކާ އެބަ ކުރިމަތިވޭ. މިހާރު އޮތީ ޓަރމިނޭޝަން ކްލޯސް ވެސް އުނިކޮށްލާފަ އޮތީ. ހަތަރެއް، ކޮންސެޕްޓް ޑިޒައިން އަދި ފައިނަލް ޑީޓެއިލް ޑްރޯވިންގްސް ހިއްސާކުރުމަށް އޮތުން އުވާލުމުން، ކޮންސެޕްޓް ޑިޒައިން އަދި ފައިނަލް ޑީޓެއިލް ޑްރޯވިންގްސް އެޕްރޫވް ކުރުމުގެ ފުރުސަތު ކައުންސިލަށް ގެއްލި އިމާރާތް ކުރިއަށްދާ ގޮތް މޮނިޓަރ ކުރުމުގެ ފުރުސަތު ގެއްލިގެން ދިޔަ. އެވެސް އޮތީ މިހާރު ކޮންޓްރެކްޓް ނަގާފަ. ފަހެ، ޕޭމަންޓް ސްޓޭޖްތަކާ އެއްގޮތަށް ކައުންސިލުން ޕޭމަންޓް ދައްކަމުން ނުދާނަމަ، އިމާރާތް ކުއްޔަށް ނުވަތަ އެހެނިހެން ގޮތަކުން ވެސް އިމާރާތުގެ މަންފާ ބޭނުން ކޮށްގެން ހޯދޭ ފައިދާއަކީ ޕިއުނިޓިވް ޑެމޭޖަސް ކަމަށް ބެލެވޭ ކަމަށް ބަޔާންކޮށްފަ ވީ ނަމަވެސް، ކޮށްފަ ވިޔަސް، ގެއްލުމުގެ ބަދަލު ގޮތުގަ އެއްވެސް އަދަދެއް ނެގޭނީ ގެއްލުމެއް ވީ ވަރަކަށްކަން ފާހަގަކުރަމެވެ. އެހެންނަމަވެސް، މިގޮތަށް ބަދަލު ގެނެސްފަ ވުމުން، ޕޭމަންޓް ލަސްވާ ހާލަތެއްގަ މުތުލަގުކޮށް އިމާރާތުގެ މަންފާއިން ފައިދާ ހޯދުމުގެ ފުރުސަތު ހައިރު އިންޖިނިއަރިން ކޮންސަލްޓަންސީ ޕްރައިވެޓަށް ލިބުން އެކަށީގެންވޭ. ހަތް، އިސްލާހުގެ 59 ވަނަ މާއްދާ ދަށުން އިންޑެމްނިފިކޭޝަން ބައި އެމްޓީސީސީ. ކޮންޓްރެކްޓް ފައިނޭންސް ކުރުމަށް ވެވޭ އެއްބަސްވުންތަކުން ޑިވެލޮޕާއަށް ލިބޭ އެންމެހާ ގެއްލުންތަކަށް ކައުންސިލުން ޒިންމާވާން އެއްބަސްވެފަ ވޭ. އަސްލު އެއްބަސްވުމުގަ ތިންވަނަ ފަރާތަކާއި ވެވޭ އެއްބަސްވުންތަކުން ލިބޭ ލިބޭ ގެއްލުންތަކުގެ ބަދަލު ކައުންސިލަށް ހޯދޭ ގޮތަށް 63ގަ އޮތް ނަމަވެސް، އެ މާއްދާ އެއްބަސްވުން ގެނެވުނު ބަދަލާއެކު ވަނީ އުވާލައިފައި. މިއީ ކައުންސިލަށް ގެއްލުންވާ ގޮތަށް ހުރި މާއްދާތަކެއްކަން ފާހަގަކުރަމެވެ. ހަތެއް، މަތީގައިވާ ކަންކަމުގެ އިތުރަށް މައްސަލާގެ ލިޔެކިޔުންތައް ހުރި ފައިލް ބެލުމުން، ހައިރު އިންޖިނިއަރިންއާއެކު ވެފައިވާ އެއްބަސްވުމާ އެއްގޮތަށް ވެޓް މާކެޓް ބިލްޑިން ތަރައްގީ ކުރުމަށް 19 އޮގަސްޓް 2022ގަ އެހެން އެއްބަސްވުމެއް އީކޯ އިންޖިނިއަރިން ކޮންސަލްޓަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކާއެކު ވެފައިވާކަން ލިޔުންތަކުން ފެނިފައިވޭ. ނަމަވެސް، މިދެންނެވި އެއްބަސްވުން ޓާމިނޭޓް ކޮށްފައިވާކަން ވެސް ނުވަތަ މި އެއްބަސްވުމުގެ ހައްގުތައް ހައިރަށް ބަދަލުކުރި ކަމެއް އަޅުގަނޑުމެން އެނގޭކަށް ނެތްކަމަށް މި އެއްވެސް ޑޮކިއުމެންޓަކުން. ވީމާ މިފާހަގަކުރެވުނު ކަންކަމަށް މިހެން ހުރުމުން ކައުންސިލްގެ މަސްލަހަތު އެންމެ ރަނގަޅަށް ރައްކާތެރިކުރުމަށް ކޮންޓްރެކްޓް ދެމެހެއްޓުމަކަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އަދި އަންފެއާ ކޮންޓްރެކްޓް ޓާމްސްގެ އުސޫލާއި ކައުންސިލްގަ އެއްކަމަކަށް ދެ އެއްބަސްވުމެއް ވެފަ ވުމާއި، ހައިރުއާއެކު ވީ އެއްބަސްވުމާއި ގުޅޭ ބިޑް ކޮމިޓީގެ ނިމުމެއް ފެންނަން ނެތުމާއި، އަދި ކުރިއަށް ގެންގޮސްފިނަމަ، ކައުންސިލުން ދޭންޖެހޭ ފައިސާ ނުދެވި ބިމާއި އިމާރާތް އެތައް ދުވަހަކަށް ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ބިރު އޮތުމާއި، ބިން މޯގޭޖް ކުރުން ފަދަ ކަންކަމުގަ ކައުންސިލްގެ ބަހެއް ނުހޯދާ ކުރެވޭނެ ގޮތަށް އެއްބަސްވުމުގަ ލިޔެފަ ވުމުން، މިހުރިހާ ކަމަކަށާއި ހަވާލާދީ މި އެއްބަސްވުން ކުރިއަށް ގެންގޮސްފިނަމަ، މިހާރު ހާލަތަށްވުރެ އުނދަގޫ ހާލަތެއް ކުރިމަތިވެދާނެތީއާއި، ކައުންސިލްގެ ބިމެއް ކައުންސިލްގެ ކިބައިން ފައިދާއެއް ނެތް ގޮތެއްގަ ގެއްލިގެން ދިއުމުގެ ބިރު އޮތުމުން، މިކަންކަމާއި ހަވާލާދީ އެއްބަސްވުން ކުރިއަށް ގެންދެވެން ނެތްކަމަށް ބަލަންޖެހޭ ކަންތައްތަކެއް ހުރިކަން ފާހަގަކުރެވޭ. މި ކުރިއަށް ގޮއްސިޔާމު ބިންވެސް ގެއްލި، އިމާރާތްވެސް ގެއްލި، މިހުރިހާ ކަމެއް އެކަށީގެންވާ ގޮތަށް މިހާރު ކޮންޓްރެކްޓްތަކަށް ބަދަލު، ފަހުގެ ކޮންޓްރެކްޓް ހުރިކަމަށް މިހާތަނަށް ފެނުނު މައުލޫމާތު މި. އެހެންވީމަ މި އޮފިޝަލީ އަޅުގަނޑުމެން މި ހުރިހާ އެއްޗެއް މި ބަލާފަ މި ޓާމިނޭޝަން މަސައްކަތް އެބަ ކުރަން. ނަހުދާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުން ހަމަ ސުވާލެއް ކޮށްލަން ވެސް ބޭނުން އިނގޭތޯ. މި މޭޔަރ އަތްޕުޅުގަ އެބައޮތްތޯ މި ދެ އެގްރިމަންޓް؟ ތި ވިދާޅުވީތާ މިހާރު ބިޑް ކުރެވިގެން އެވޯޑް ކުރެވުނު ކުންފުނީގެ އެގްރިމަންޓާ އަދި ހައްގު ބަދަލު ކުރެވި ކަމަށް މި ލިޔުމެއް ކައުންސިލްގަ ފެންނަން ނެތްކަމަށް އެހެން ވިދާޅުވެއްޖެ. ދެވަނަ އެގްރިމަންޓެއް އޮތްކަމަށް ވިދާޅުވެއްޖެ. މި ދެ އެގްރިމަންޓް އެބަ އޮތްތޯއޭ ކައުންސިލްގަ؟ ކައުންސިލްގަ އެބަ އޮތް ދެ އެގްރިމަންޓެއް އާދެ. އެ ވާހަކަ މި ދައްކަނީ. ދެން މި އަޅުންމެންނަށް ކީއްވެގެންތޯ މީތި މި ބަލާލަން ނުލިބިގެން މި އުޅެނީ؟ މިހާރު އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ، ހަމަ މިކަމާ ގުޅިގެން ދެން ބައިވަރު ވާހަކަތައް މިތަނުގަ ޖަލްސާގަ ވެސް ދެކެވުމާ، އަދި ސޯޝަލް މީޑިއާގަ ވެސް އެކި އެކި ޕްލެޓްފޯމްތަކުގެ އެކި ގޮތްގޮތަށް، އެކި ގޮތަށް މި ވާހަކަ ދެކެވެމުންދާތީ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ވެޓް މާކެޓާ ގުޅިގެން އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތެއް ވެސް އިނގޭތޯ. އަޅުން ހަމަ ކައުންސިލް ޖަލްސާގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ވެޓް މާކެޓްގެ މި ޕްރޮޖެކްޓަކީ މާލެ ސިޓީ ކައުންސިލްގެ މި ދައުރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނުގަ ހިމެނިފަ އޮތް ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. އިނގޭތޯ، މި ޕްރޮޖެކްޓު ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ ވަނީ ފެބްރުއަރީ 2022ގަ ކައުންސިލް ފްލޯއަށް ގެނެސްގެން އަޣްލަބިއްޔަތުން ފާސް ކުރެވިގެން. އިނގޭތޯ، ދެން ޕްރޮޖެކްޓު އެވޯޑް ކުރެވިފަ ވަނީ އިވެލުއޭޝަން ހަދާ ބިޑް ކޮމިޓީ ނިންމާ، އަދި އޭޕްރިލް މި 2022ގަ ކައުންސިލް ފްލޯއަށް ހުށައެޅި އެންޑޯސް ވެސް ކުރެވިގެން. އިނގޭތޯ، ބިޑް އެވޯޑް ކުރެވުނީ ލަންކާ ކުންފުންޏަކަށް. އެހެން ނަމަވެސް، އެ ކުންފުނިން ކައުންސިލަށް ހުށައަޅައިގެން އެހެން ކުންފުންޏަކަށް އެގްރިމަންޓް ވަނީ ބަދަލު ކުރެވިފަ. އިނގޭތޯ، މިތަނަށް މި ސިޓީ ހުށައެޅި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އިނގޭތޯ، އެހެންވީމަ ހައްގު ބަދަލުކުރަން މިތަނަށް ސިޓީ ވެސް ވަނީ ހުށައަޅާފަ، ހައްގު ބަދަލުކުރުމުގެ ސިޓީއާ އެކީގަ އެގްރިމަންޓް ބަދަލުކުރެވިގެން ދިޔައީ އެހެން ފަރާތަކަށް. ވެޓް މާކެޓް ޕްރޮޖެކްޓުން ހަމައެކަނި ކުލީގެ ގޮތުގަ އަހަރަކު 5 މިލިއަން ރުފިޔާގެ އާމްދަނީއެއް ކައުންސިލަށް ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވިގެން ހެދިފަ އޮތް ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. އެއީ މިހާރު އެތަނުން ކައުންސިލަށް ލިބޭ އާމްދަނީގެ ދެގުނައަށްވުރެ ބޮޑު އަދަދެއް އެއީ. މިހާރު ކުލީގެ ގޮތުގަ ލިބޭ އާމްދަނީގެ އަދަދަކީ އަހަރަކު 2 މިލިއަން ރުފިޔާ މިހާރު އެތަނަށް. އެހެންކަމުން މި ޕްރޮޖެކްޓުން ކައުންސިލަށް ގެއްލުން ލިބޭ ކަމަށް އަސްލުގަ މޭޔަރ އެކި ފަހަރު މަތިން މި ކައުންސިލްގެ ޖަލްސާތަކުގަޔާ އެކި އެކި މި ޕްލެޓްފޯމްތަކުގައި ދައްކަވާ ވާހަކަޔަކީ އަޅުން ހަމަ ފާހަގަކޮށްލަން އެއީކީއެއް މި ރަނގަޅު ވާހަކައެއް ނޫން ކަމަށް. މި ޕްރޮޖެކްޓުން މިހާރު މި ދެންނެވި، މިހާރު އެތަނުން ލިބެނީ 2 މިލިއަން ރުފިޔާއެއް އަހަރަކު ސިޓީ ކައުންސިލަށް. އެހެންނަމަވެސް ހަމައެކަނި ކުލީގެ ގޮތުގަ މި ޕްރޮޖެކްޓު ނިމިގެން ދާއިރުގަ 5 މިލިއަން ރުފިޔާ ލިބިގެން ދާނެ އަހަރަކު. ދެން މި އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ފުރަތަމަ ހެދުނު އެއްބަސްވުން ހަދާފަ ވަނީ ތިން ފްލޯއަށް. އެއީ ގްރައުންޑް ފްލޯ، ފަސްޓް ފްލޯ، ސެކަންޑް ފްލޯ އަދި ޓެރަސް ހިމެނޭ ގޮތަށް. އެއީ ފުރަތަމަ އެގްރިމެންޓްގަ އޮންނާނީ އެގޮތަށް. އެހެން ނަމަވެސް، އެ ސަރަހައްދަކީ ކާރުބާރު ބޮޑު ސަރަހައްދަކަށް ވެފަ، ޕާކިންގެ ދަތިކަން ވެސް އޮތް ސަރަހައްދަކަށް ވާތީ، ޕާކިންގެ ގޮތުގަ ބޭސްމަންޓް ފްލޯއެއް ލުމަށާ އަދި ތަރުކާރީ މާރުކޭޓެއް ވެސް ހިމެނޭ ގޮތަށް އެއްފުރާޅެއްގެ ދަށުން ޚިދުމަތް ލިބޭނެ ތަނަކަށް ހެދުމަށްޓަކާ، ތަރުކާރީ މާރުކޭޓަކަށް ވެސް ވަކި ޚާއްޞަ ފްލޯއެއް ލުމަށް ކައުންސިލުން އެދިގެން ޑިޒައިނަށް ބަދަލު ގެނެސްފަ ވަނީ. އެހެންވީމަ، އިނީޝަލް އެގްރިމެންޓްގަ އޮންނާނީ ތިން ފްލޯޔާ ޓެރެސްއާ އެކީގަ އެގޮތަށް އޮންނާނީ. އެހެން ނަމަވެސް، ކައުންސިލުން އެދުނީ މި އިތުރު ފްލޯއެއް ބޭނުންވެޔޭ، އެ ސަރަހައްދަކީ މި ޕާކިން ޖާގަ ވެސް ލުމަށް މި ބޭނުންވާތީ، ބޭސްމަންޓް ޕާކިން ލާފަ، އަދި ތަރުކާރީ މިއަށް ޚާއްޞަ ކުރެވިގެން ވަކި ފްލޯއެއް ލާފަ އެކަން ކުރުމަށް ކައުންސިލުން އެދުނީ އެ ބަދަލު ގެންނަ. އެހެންކަމުން ދެވަނަ އެގްރިމެންޓަށް އިތުރު ކުރިއިރުގަ ދެ ފްލޯ އިތުރުކޮށްފަ މި އެގްރިމެންޓް ހެދިފަ ވާނީ. އިނގޭތޯ؟ މި މޭޔަރ އެ އެގްރިމެންޓް ފެނިވަޑައިން ފޮތީ އޭތި އޮންނާނީ އެގޮތަށް. ދެން މިދެންނެވިހެން މި ޕާކިންނަށް ބޭސްމަންޓް ލާފަ، ފަސްޓް ފްލޯ، ސެކަންޑް ފްލޯ، ތާޑް ފްލޯ، އަދި ފޯތް ފްލޯއަށް ތަރުކާރީއަށް ޚާއްޞަ ފްލޯއެއް ލާފަ، ދެން ޓެރަސް. އެހެންވީމަ ފަސް ފްލޯ މި ދެވަނަ އެގްރިމެންޓްގަ އޮންނާނީ. އެހެންވީމަ ރިވައިޒް ކުރެވުނު ޑިޒައިންއާ އެކީގަ، ޑިވެލޮޕަރުންނާ އެކީގަ، ކައުންސިލަރުންނަށް ވަނީ ޑިޒައިނަށް އައި ބަދަލުގެ މައުލޫމާތު ވެސް އޭރުގަ ދީފަ. އިނގޭތޯ؟ ރަސްމީ ކައުންސިލް ޖަލްސާއެއްގައެއް ނޫން. އެހެން ނަމަވެސް އިންފޯމަލީ އެ މައުލޫމާތު ވަނީ ހިއްސާ ކުރެވިފަ. އަދި ޕްރެޒެންޓޭޝަނެއްގެ ސިފައިގަ ވެސް އަޅުވައިގެން އެ ބައްދަލުވުން ވަނީ ބާއްވާފަ މާޗް 2023ގަ. އިނގޭތޯ؟ މާޗް 2023ގަ. މިތާގަ އެބަ ތިއްބެވި ދައުރު ފެށުނީއްސުރެ ކުރީގަ ހޮވިފަ ތިބި ކައުންސިލަރު. އިނގޭތޯ؟ މިތަނުން ވަކިވެގެން ހިނގައްޖެ ކައުންސިލަރު އާދަމް ރަމީޒް، ޝަމްނާޒް، ސުޖާ، އައިފާން، މި ޒަމީރު، މި ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ މި ބޭފުޅުން ވެސް ތިއްބަވާނެ. އަދި މިތަނުގަ މިހާރު ވެސް އެބަ ތިއްބެވި މި އެ ކުރިން ކުރިއްސުރެ ތިއްބެވި ބޭފުޅުން. މި ބޭފުޅުންނަށް މިކަން މިހެންކަން ހިނގާފަ ވަނީ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، މި އެކަން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެގްރިމަންޓަށް މި ބަދަލު ގެނެވި އެގްރިމަންޓުގަ ސޮއެކުރެއްވި އެވަގުތުގެ އެކްޓިން އެސްޖީއަކަށް ހުންނެވި ނަސީރު މި ސޮއެކުރައްވާފަ އޮތީ މި ބަދަލު ކައުންސިލަށް ގެނެވިގެން މި ކައުންސިލަރުންނަށް ހިއްސާ ކުރެވިގެން. އިނގޭތޯ؟ އެހެންވީމަ އެކަން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެގްރިމަންޓަށް މިދެންނެވި ބަދަލުތަކާއެކީގަ އެއްބަސްވުން ސޮއެކުރެވިގެން ދިޔައީ، ކައުންސިލަށް އެ އިމާރާތް ބައިބެކް ކުރެވޭނެ އޮޕްޝަނެއްވެސް ލާފަ ކްލޯޒެއްގެ ގޮތުގަ އެގްރިމަންޓަށް. އިނގޭތޯ؟ އޭރުން އެ އޮޕްޝަންގެ ތެރެއިން ކައުންސިލަށް އަހަރަކު 10 މިލިއަން ރުފިޔާ އާމްދަނީއެއް ލިބިގެން ދާނެ ކަމަށް އަންދާޒާ ކުރެވިގެން މިތަނަށް ޑޮކިއުމަންޓްތައް ވެސް ހުށައެޅިގެން މި އެގޮތަށް ބައިބެކް ކުރެވޭނެ ކްލޯޒެއް ވެސް އެގްރިމަންޓަށް ލާފަ މި ދެވަނަ އެގްރިމަންޓް މި ހެދިފަ އޮންނާނީ. އިނގޭތޯ؟ އެއީ ކައުންސިލަށް ފައިދާވާ ގޮތަށް ކޮށްފަ އޮތް ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި އިމާރާތުގެ، މި ފަސްބުރީގެ އިމާރާތުގެ ސްޓޯލްތަކުގެ ކުލިތައް ކަނޑައެޅުމުގަ ވެސް ކައުންސިލަށް ފުލް ކޮންޓްރޯލް ލިބިގެން ދާނެ ގޮތަކީ އެއީ ކަމަށް ވާތީވެ، ބައިބެކް އޮޕްޝަނެއް ވެސް ލާފަ އެއްބަސްވުމަށް މި ކްލޯޒެއް އިތުރު ކުރެވިފަ ވަނީ. މި މޭޔަރ އަތްޕުޅުގަ އެގްރިމަންޓްގަ އޮންނާނީ އެގޮތަށް. އެހެންވީމަ، ކައުންސިލްގެ ރިކޯޑުތަކުގަ ވެޓް މާކެޓް ޕްރޮޖެކްޓާ ގުޅިގެން ކުރެވުނު އިއުލާނުތަކާ، އެވޯޑު ކުރެވުނު ގޮތާ، ކައުންސިލުން އެދިގެން އިތުރު ދެ ފްލޯ އިތުރު ކުރުމަށް ގެނެވުނު ބަދަލުތަކުގެ މުއާމަލާތާ ބެހޭ ޑޮކިއުމަންޓްތަކާ، އެއްބަސްވުމަށް އިތުރު ކުރެވުނު ކްލޯޒްތަކުގެ ތަފްސީލާ ހުރިހާ ޑޮކިއުމަންޓެއް މިތަނުގަ ހުންނާނެ. އިނގޭތޯ؟ މުޅި މި ޕްރޮސެސް ހިނގާފަ ވަނީ ކައުންސިލަށް ރަނގަޅަށް ބްރީފް ކުރެވި، ޕްރެޒެންޓޭޝަން ދެވި، ކައުންސިލްގަ މައުލޫމާތު ދެވި، ހިއްސާ ކުރެވި، ކައުންސިލުން ނިންމައިގެން. އެހެންވީމަ، ހަގީގަތެއް ނެތް ވާހަކަތައް މިތާގަ މި ފަތުރަމުންދާތީ، އެ ވާހަކަ ހަމަ އަޅުގަނޑު ފާހަގަކުރަން. މިތަނުގަ ހަގީގަތުގަ މި މައްސަލަ ކައުންސިލަށް މި އެޖެންޑާ ކުރެވުނީމަ، މި އަސްލުގަ މިކަމުގަ މި ޖަވާބުދާރީ ނުވެ، އެއްވެސް ބޭފުޅަކު ހުންނަވަން ވެސް އަސްލު ހަގީގަތުގަ ޖެހިވަޑައި ނުގަންނަވާނެ. މި ކަން ހިނގާފަ އޮތްގޮތް މިތަނުގަ ކުރީގަ ތިއްބެވި ކައުންސިލަރުންނަށް ރަނގަޅަށް މިކަން ބުނެދެއްވަން ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، މީތީގަ މިކަމުގަ މި މައްސަލާގަ ހިނގާފަ އޮތް މި ގޮތަކީ މިކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވޭ. ހަގީގަތެއް ނެތް ދޮގު ވާހަކަ ފެތުރުން އަޅުން ހަމަ ދަންނަވަން ހުއްޓާލައްވާ. މިތަނުގަ މި ޕްރޮޖެކްޓުގެ ކަންތައް ހިނގާފަ އޮތީ އުސޫލުގެ ތެރެއިން ރަނގަޅަށް މިކަން އޮންނާނީ ހިނގާފަ. އެހެންވީމަ، މިތަނުގެ ޑޮކިއުމެންޓްތައް ވެސް ހުންނާނެ. ނެތޭ ވިދާޅުވާ ކަމަށް ވަންޏާމު، ނެތޭ ވިދާޅުވާ ކަމަށް ވަންޏާމު، އެ ވިދާޅުވަނީ ކަނޑައެޅިގެން ދޮގު ވާހަކައެއް. މިތަނުގަ ނެތޭ ވިދާޅުވާ ކަމަށް ވަންޏާ އެ އުޅެނީ ޑޮކިއުމެންޓްތައް ފޮރުވައިގެން. މިތަނުގަ ހުރީ މިހާތަނަށް މި މޭޔަރ މިތަނަށް އިންތިޚާބުވެގެން ވަޑައިގެންނެވި ފަހުން ވަރަށް ގިނަ ކަންކަން މިތަނުގަ ހިނގާފި. މި އޭގެ ކުރީގެ އެގްރިމެންޓްތަކާ، އޭގެ ކުރީގެ ކަންތައްތައް މިތާގަ އެބަހުރި. މިތަނުގަ ހަގީގަތުގަ މި ގަވާއިދާ ގާނޫނާ ޚިލާފަށް ކަމެއް ފެނިފަ ނެތީ، އުސޫލުގެ ތެރެއިން ރަނގަޅަށް މިކަންކަން ހިނގާފަ ހުރީމަ. މިކަމުގަ ވެސް މިތަނުގެ ކައުންސިލަރަކަށް މި އެގްރިމެންޓްތަކެއް ފެންނަނީކީއެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ކިހިނެއްތޯ ތި ވިދާޅުވާ ވާހަކަތަކެއް އަޅުގަނޑުމެން ގަބޫލު ކުރާނީ؟ މި އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި މައުލޫމާތު މި އިނގޭތޯ. މިކަމުގަ މި ބީޑީޔޫ ޕްރޮޖެކްޓެއްގެ ތެރެއިން އައިސް އޮތް ކަމެއް މިކަމަކީ. މިތަނުގަ އެވަގުތު މަސައްކަތް ކުރެއްވި މި ބޭފުޅާ މިވަގުތު ހުންނެވީ ރައީސް އޮފީހުގެ މިނިސްޓަރަކަށް އިނގޭތޯ. އެހެންވީމަ، މިތަނުގަ ހުރިހާ ޑޮކިއުމެންޓެއް ހުރި ކަމަށް، މިތަނުގަ ހުރިހާ އެއްޗެއް ހުންނާނެ ކަމަށް، ލިޔެކިޔުމުން މި އެއްޗެހި ހަވާލު ކުރެވިފަ ވާނެ ކަމަށް މި މައުލޫމާތު މި ލިބިފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ، މި ރަނގަޅަށް މިތަނުގަ ވާހަކަ ދައްކަވަން ވާނީ ދައްކަވާ ބޭފުޅަކު އުސޫލުން ބޭރުން މި ގަވާއިދާ ޚިލާފަށް ކައުންސިލަށް ގެއްލުންވާނެ ގޮތަށް ކަންކަން ކުރައްވާފަ އޮތީއޭ އެހެން ވިދާޅުވެގެން މިތަނުގަ ވާހަކަ ނުދައްކަވާ. މިތަނުގަ އޮންނާނީ މުއިއްޒު ހުންނެވިއިރުގަ، މުއިއްޒު މޭޔަރަކަށް ހުންނެވިއިރުގަ، މިތަނުގަ ކަންކަން ކުރައްވާފަ ހުންނާނީ ގަވާއިދާ އުސޫލުގެ ތެރެއިން. މި އެއްވެސް މީހަކަށް މި އަނެއް އިނގިލި ދިއް ނުކުރެވޭނެ ގޮތަށް މިތަނުގަ ހުންނާނީ މަސައްކަތް ކުރައްވާފަ. މިތަނުގަ އެކަހަލަ ކަމެއް ފެނިފަ ނެތީ ރަނގަޅަށް އުސޫލުން ކަންކަން ކުރައްވާފަ ހުރީމަ. އެހެންވީމަ އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މިތަނުގަ ތި ވިދާޅުވާ އެގްރިމެންޓް ޓާމިނޭޓް ކުރަން ވެސް އަންނަން ވާނީ ކައުންސިލް ފްލޯއަށް ހުށައެޅިގެން ޓާމިނޭޓް ކުރެވޭނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ޓާމިނޭޓް ކުރެވޭނީ ވެސް މި ބަޔަކަށް އެވޯޑް ކޮށްފަ އޮތް އެއްޗެއް. އެމީހުން މަސައްކަތްތަކެއް ވެސް އެތާ އެބަހުރި ކޮށްފަ އިނގޭތޯ. މިތަނުގަ އެގްރިމެންޓެއް ޓާމިނޭޓް ކުރާއިރުގަ ޓާމިނޭޓް ކުރެވޭނީ ބަޔަކަށް ބަދަލު ވެސް ދީފަ. ހަމަ ހިތުހުރި ގޮތަކަށް ކައުންސިލްގެ އެގްރިމެންޓެއް ބާތިލެއް ވެސް ނުކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ، މިތަނުން ހުށައެޅިގެން މި ނިންމާފަ އޮތް ކަމެއް، މިތަނަށް ހުރިހާ ތަފްސީލުތަކެއް އައިސްގެން އުސޫލުގެ ތެރެއިން ރަނގަޅަށް ކޮށްފަ އޮތް ކަމެއްގަ ބާތިލް ކުރަންށޭ ކިޔާފަ ވިދާޅުވެފަ އެކަން އެހެނެއް ނުކުރެއްވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ފްލޯއަށް ގެންނަވަން ވާނީ ލީގަލް އޮޕީނިއަންއޭ ކިޔާފަ މިތަނުގަ މިހާރު ދޭ އޮޕީނިއަންތަކާ ލީގަލް އޮޕީނިއަންއާ އެއްޗެހި ރަނގަޅު ނުވެގެން ނޫންތޯ ވަރުވަރު މީހުން ބަދަލުކޮށްގެން ކޮންސަލްޓަންޓުންނާ މީހުން ގެންނަވައިގެން ތި މަސައްކަތް ކުރަވަނީ. ރަނގަޅަށް މި ލީގަލް އޮޕީނިއަން ލިބޭނަމަކާ މިކަހަލަ ބްލަންޑަރސް ނަހައްދަވާނެ އިނގޭތޯ. އެހެންވީމަ ރަނގަޅަށް ކަން ކުރައްވާށޭ މި ދަންނަވަނީ. މިތަނަށް ގެންނަވަން ވާނެ މީތި ބާތިލް ކުރާ ކަމަށް ވަންޏާ. މިތަނަށް ގެނެސްގެން މިތަނުން ވޯޓުން އެގޮތަށް ފާސް ކުރެވިގެން ބާތިލް ވެސް ކުރެވޭނެ. އެހެން ނޫނީ މިތަނުގަ މައްސަލައެއް އުޅޭ ކަމަށް ވަންޏާ މޭޔަރ ޕޮލިހަށް ހުށަހަޅުއްވާ، ހުށަހަޅުއްވައިގެން މައްސަލަ ބެއްލެވީމަ ނިމުނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަހުދާ. އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ކަމަކަށް ވެސް ބޭފުޅާ އަތުގަ ބިޑް އިވެލުއޭޝަން ކޮމިޓީގެ މި ހުރިހާ ޑޮކިއުމެންޓް އަޅުގަނޑު ހިއްސާކޮށްދޭން ވަރަށް ބޮޑަށް އެދެން. ފުރަތަމަ ކަމަށް އިނގޭތޯ. މިތަނަކަށް އެއްވެސް ޕްރޮޖެކްޓެއް މިތާ އަމިއްލަ މިތަނަކަށް މިތަނުގެ މިތަނަށް އަންނަ ކޮންސަލްޓަންޓެއް އިވެލުއޭޓް ކޮށްފަ އޮންނަ އެއްޗެއް ނިންމާފަ ބަޔަކަށް ނުދެވޭނެ. އެ ގާނޫނާ ހިލާފު. އޮތިއްޔާމު ދެއްވާށޭ. އަޅުގަނޑަށް ނުލިބިގެން އަހަމުން މިދަނީ، ތަކުރާރުކޮށް އަހަމުން މިދަނީ އޮތިއްޔާ ދެއްވާ. ނެތް. އަޅުގަނޑަށް ފެންނަން ނެތީ ނެތޭ ބުނަނީ. އެންޖަ މިތާ ޒަމާނު ތިބި މީހުން، ތިވަރަށް ތި ހުރިހާ މައުލޫމާތު ލިބިފަ ހުރި ބޭފުޅެއް ވަންޏާ ދެއްވާ އަޅުގަނޑަށް. އެއްވެސް އެއްޗެއް ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނުނިންމާ އެއްވެސް ބިމެއް ނުދެވޭނެ. އެ ކުރެވޭނެ ކަމެއް ނޫން. ފުރަތަމަ ކަމަކަށް ބިޑުތަކެއްގެ ބިޑު އިވެލުއޭޓް ކުރަން ޖެހޭނީ މިތާ އޮންނަ އިދާރީ ބިޑު ކޮމިޓީ ކޮށްފަ، އޭތި ގެނެސް އަޅުގަނޑުމެން ހިއްސާކޮށްފަ ކުރިއަށް ގެންދެވިދާނެ. އެކަމަކު މިތަނަކަށް އެއަކަށް ބާރެއް ނުފޯރުވޭނެ. ފުރަތަމަ ކަމަކަށް އެ ނެތް މިތާ ފެންނާކަށް. އިނގޭ ނަހުދާ ފުރަތަމަ ކަމަކަށް. އޮތިއްޔާ ދެއްވާ. ދެވަނަ ކަމަކަށް މި ކޮންޓްރެކްޓަރ ފައިނޭންސް ޕްރޮޖެކްޓް އޮތޯ މީތި އޮތީ. ކޮންޓްރެކްޓަރ ފައިނޭންސް ޕްރޮޖެކްޓް އޮތީ. އެހެންވީމަ ކޮންޓްރެކްޓަރ ފައިނޭންސް ޕްރޮޖެކްޓް އޮތޯ އޮތްކަމުގަ ވީ ނަމަވެސް، މީތި އޮތްގޮތަކީ މިތަނުން އެ މަސައްކަތް ކުރާ ވަރަކަށް މިތަނުން ފައިސާ ދޭން ޖެހޭ ގޮތަށް ޕްރޮޖެކްޓް އޮތީ ޑިޒައިން ކޮށްފަ. އޭ މާނައަކީ އަޅުގަނޑުމެން ފައިސާ ދައްކަން ޖެހޭ ގޮތަށް އޮތީ ޑިޒައިން ކޮށްފަ އޮތީ. އެމީހުން އަމިއްލަ ފައިސާ ކުރާ ގޮތަކަށް ކަމެއް ނޫން މީކީ. މިހާރު ގޮތުން ވެއްޖާމު. އަޅުގަނޑު ކިޔަނީ އަޅުގަނޑަށް ފެންނަ ޑޮކިއުމެންޓްތަކުން އަޅުގަނޑަށް ލިބޭ މައުލޫމާތު. އެހެންވީމަ އެއީ ދެވަނަ ކަން. ދެން އޮތިއްޔާ ދެއްވާ އިތުރު މައުލޫމާތު އޮތިއްޔާމު. ދެން މި އެތަނުގަ ކޮން މަސައްކަތަކެއްތޯ ކޮށްފަ އޮތިއްޔާ އެ މަސައްކަތް ކުރި މަސައްކަތެއް ތަފްސީލް ދެއްވާ. އަޅުގަނޑަށް ފެންނާކަށް ނެތް. އަޅުގަނޑު މިތާ މި އިދާރާ ތެރޭގަ ހުރި މީހާ. އަޅުގަނޑަކީ މިތަނު ހެނދުނުއްސުރެ ފެށިގެން ދަންވަރު 12 ޖަހަންދެން މަސައްކަތް ކުރާ މީހެއް. އަޅުގަނޑަށް ފެންނާކަށް ނެތް މިތަނަށް ހިއްސާކޮށްފަވެސް ނެތް ކުރި އެއްވެސް މަސައްކަތެއް. މި ކޮންޓްރެކްޓް ދަށަކުން ނެތް. މި ކޮންޓްރެކްޓް ދަށަކުން އިނގޭތޯ؟ މި ކޮންޓްރެކްޓާ ގުޅިގެން ކޮށްފައި މަސައްކަތެއް ނެތް ފެންނާކަށެއް. އެހެން ހުރިހާ ދެއްވާށޭ. ދެން އަދި ވާހަކަ ދެއްކިޔަސް ކަމަކު ނުދާނެ. މައުލޫމާތު ދެއްވާ. ކިތާބު ހެކި ދެއްވާ. އަޅުގަނޑު ވާހަކަ ދެއްކޭ ކިތަންމެ ވަރެއް މިތާ ތެރޭ އިނދެގެން. އެހެން އަޅުގަނޑު ވާހަކަ ދައްކަނީ އަޅުގަނޑަށް ފެންނަ ޑޮކިއުމަންޓަށް ބަލައިގެން. އަޅުގަނޑަކީ މި އަޅުގަނޑަށް ހީވާ އެއްޗެއް ސުވާލު އުފައްދަން ވާހަކަ ދައްކާ މީހެއް ނޫން މިތާ އިނދެގެންނެއް. އަޅުގަނޑަކަށް ނުފެނޭ 9 މިލިއަން ޑޮލަރު މިތަނުން ދެއްކޭނެ ގޮތެއް. މި ޕްރޮޖެކްޓް ފައިނޭންސް ކުރާނެ ގޮތެއް ނެތް މީގަ ބުނެފަކޭ. އެހެންވެ ކިހިނެއްތޯ މި ކުރިއަށް ގެންދަނީ؟ އެހެން އަޅުގަނޑުމެން މި ގެންދަނީ ޕްރޮސެސް ކުރިއަށް ގެންދާ މި ބުނީ ގެންދާއިރުގަ ހުރިހާ މައުލޫމާތު ހިއްސާ ކުރާނަން. ދެން ދެވަނަ ކަމަކަށް، ދެން އޮތް ކަމަކީ މިތަނަށް މި ފްލޯއެއް ނުގެނެސް އެއްވެސް ބިމެއްގެ ކޮންޓްރެކްޓެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްގެން ނުވާނެ. ބާތިލް ކުރަން ގެންނަންޖާމު އުފައްދަންވެސް ގެންނަން ޖެހޭނެ. އޮތިއްޔާ ދެއްވާ، މިތަން އުފައްދަން ގެނައި ކޮންޓްރެކްޓް އޮތިއްޔާމު ދެއްވާ. ކައުންސިލް ހިނގަންޖެހޭނެ ގޮތަކީ ކޮންޓްރެކްޓެއް އެންޓަރވުމުގެ ކުރިން މިކަހަލަ ބޮޑެތި ބިންތަކާ ބެހޭ އެންޓަރވުމުގެ ކުރިން މި ފްލޯއަށް ހިއްސާ ކުރަންޖެހޭނެ ކޮންޓްރެކްޓް. ހިއްސާ ކޮށްފަ ތިބޭފުޅުންގެ ރައުޔު ހޯދާ ބްރީފް ކޮށްދީފަ އެންޓަރ ވާން ޖެހޭނެ. އެހެންވެއްޖެ ޓާމިނޭޓް ކުރަން ހަމަ އެގޮތަށް ސޭމް ޕްރޮސެސް ގެންދަން ޖެހޭނެ. އަޅުގަނޑުމެން އެގޮތަށް ގެންދާނެ. އެ ވާހަކަ ދަންނަވާލަން ސައިފް ހަމަ މި އަޅުގަނޑު އެދެން ހަމަ މިއެއްޗި ދެއްވާށޭ އަޅުގަނޑަށް. އެކަމް މިތާ ނެތީމަތާ މި ބުނީ، މިތާ ތިބި ބޭފުޅުން މި އަޅުގަނޑަކީ އެކަށްދުގަ މި މިއެއްޗި އަޅުގަނޑަށް ފެންނަ ޑޮކިއުމެންޓް އަޅުގަނޑު ދައްކަން ޖެހޭނެ މިތަނުގަ. މާދަމާ ބުނާނެ މޭޔަރު ކީއްވެ ހިއްސާ ނުކުރީ. މި ހިއްސާ ކުރާ، އަޅުގަނޑު ހިއްސާ ކުރާ ކައުންސިލާ. ސައިފް މިތާ. ސައިފް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މީގެ ކުރިން ވެސް މިތަނުގަ މި ވާހަކަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ބަހުސްކޮށް ވާހަކަ ދެކެވިފަ އޮތީ. ދެން އޭރުގަވެސް މޭޔަރ ފާހަގަކުރެއްވި މި ރައީސް މުއިއްޒު ހުންނެވިއިރުގަ އޮތް ކޮންޓްރެކްޓް މި ތިމަންނަ ގަބޫލު ކުރެވޭ ގޮތުގެ ހަމަތަކެއްގެ މަތިންނޭ އެ އޮތީ ގާއިމްވެފަ. އެހެންނަމަވެސް ޓްރާންސިޝަނަރީ ޕީރިއަޑެއް އެބަ އާދޭ. މިތަނުގަ މޭޔަރެއް ނެތް މުއްދަތެއް އެބަ އާދޭ. ވަރަށް ސާފުކޮށް ކުރިން ވެސް ވިދާޅުވި، އަދި އަޅުގަނޑުމެން ވެސް ފާހަގަކުރިން އެ މުއްދަތުގަ ހިނގާފައި ކަމެކޭ މި ކަމަކީ. މިއާ ހަވާލުވާނެ މީހަކު ނެތޭ، ވަރަށް ބޮޑަށް ކޮންޓްރެކްޓްގެ ޓާމްސްއަށް އޮތީ ބަދަލު ގެނެސްއޭ. އެހެންވީމަ، ކޮންޓްރެކްޓްގެ ޓާމްސްއަށް ބަދަލު ގެނެސް، އެހެން މުޅިން ފަރާތަކާ އެއްކޮށް، އެހެން މުޅިން މާ ބޮޑު އަގަކަށް ކޮންޓްރެކްޓެއްގަ ސޮއެކުރާން މި ފްލޯއެއް އަންނަން ޖެހޭނެ. އަޅުގަނޑުވެސް މިތާ އިން މީހެއް، މި ފްލޯއެއް ގެނެސްގެނެއް ކޮށްފަ އޮތް ކަމެއް ނޫން އެއްޔަކީ. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ މޭޔަރ އޭރުގަ އެ ވާހަކަ ދެއްކެވިއިރު ހަމަ އަޑުއެހި ތާނގަ އިނީ އާ ކޮންޓްރެކްޓެއް އޮތްކަމާ، އެ 3 މިލިއަން ޑޮލަރު އެއަށް އިތުރުވެފަ އޮތްކަމާ، ތާކުވާ ނުވެސް ބެހޭ ކުންފުންޏެއް. ފުރަތަމަ ކޮންޓްރެކްޓް އެކުލަވާލި ކުންފުނި ނޫން، މުޅިން އެހެން ކުންފުންޏަކާ އެއްކޮށް އެގްރިމަންޓެއް ހަދާފަ އޮތް ވާހަކަ. އެ ކަންބޮޑުވުން އަޅުގަނޑު އޮންނާނީ މިތަނުގަ ފާހަގަކޮށްފަ. އަޅުގަނޑު އަދިވެސް އެދެން ހަގީގަތުގަވެސް ތީ ވަރަށް ކަންބޮޑުވާ ކަމެއް. މިތަނުން އަޅުގަނޑުމެން ފާސް ނުކުރާ ގޮތެއްގެ މައްޗަށް ކޮންޓްރެކްޓް އެކުލަވާ އަގަށް އެހާ ބޮޑު ބަދަލެއް އަންނަ ގޮތަށް އަމަލު ކުރުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. ވެދާނެ ޓެކްނިކަލީ ޖަސްޓިފަޔަބަލް ޓާމްސްގަ ކޮށްފަ އޮތް ކަމެއް ކަމަކަށް. އެހެންނަމަވެސް މިތަނަކަށް ނުގެނޭ. އަޅުގަނޑުމެންނަކާ އެ ވާހަކައެއް ނުދައްކާ. މިތަނަކު ނެތް އެއްވެސް ޑިސިޝަނެއް ނަގާފައެއް ތި ވިދާޅުވާ އާ ކޮންޓްރެކްޓެއް ހަދާކަށް. އެއީ މައްސަލައަކީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފާހަގަކުރަން މި އަޅުގަނޑު މީގެ ކުރިން ވެސް މިތަނަށް ފޮނުވި ދެ ސިޓީގަ ވެސް އޮންނާނީ ފަސް ކަމެއް އެދިފަ. އޭގެ ދެ ކަންތައް ދެން އަޅުގަނޑު މިހާރު އެ ކަންތަކާ މެދު ފިޔަވަޅު އަޅުއްވައިފި ކަމަށް އަޅުގަނޑު ސެކްރެޓަރީ ޖެނެރަލް މި މައުލޫމާތު ދެއްވާފަ ވަނީ. އެހެން އަދިވެސް އަޅުގަނޑު އެދެން މިކަމުގަ ހަގީގަތުގަ މާލޭގެ މޭޔަރުކަމާ ހަވާލުވެވަޑައިގެން ތި ހުންނެވީ ތިބޭފުޅާ. އެހެންކަމަށްވަންޏާ މި ކޮންސާންތަކެއް ހުރީ މިތަނަށް ހިއްސާ ކުރުމަކީ ތިބޭފުޅާގެ ޒިންމާއެއް. އެއާ އެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މޭ އަޅުގަނޑު އަދިވެސް ވަރަށް ބޮޑަށް އެދެން މައްސަލައަށް ކަންހިނގާފަވާ ގޮތާ ފުރަތަމަ އެގްރިމަންޓާ ދެވަނަ އެގްރިމަންޓުގަ ހުރި މުހިންމު ތަފާތުތައް އެއީ އަގާ ކުންފުނީގެ ނަމާ، ތާރީޚާ، ޓާމްސް އެންޑް ކޮންޑިޝަން އިނގޭނެހެން މިތަނަށް އަޅުގަނޑުމެންނަށް ލީގަލް ޓީމްގެ ފަރާތުން ތައްޔާރުކޮށްދެއްވުން ރިޕޯޓެއްގެ ސިފައިގަ އަޅުގަނޑުމެންނަށް ނިންމަން ފަސޭހަވާނެ. އަޅުގަނޑު ހިތުން އެ ރިޕޯޓް މިތަނަށް ލިބުމާ އެއްކޮށް މި ޑިސިޝަންއަކަށް ދާ މި މީހަކު ދައްކާ ތޯތޯ ވާހަކަޔަކަށް ނޫނީ އަޅުގަނޑުމެންނަށް އެކި މީހުންނަށް މިކަން އެނގިފަ އޮތް މިންވަރުން ކިޔާދީގެނެއް ނޫން މިކަން ކުރަން ޖެހޭނެ. މިތާނގެ ސެކްރެޓޭރިއޭޓެއް އޮންނާނެތާ، ލީގަލްއެއް އޮންނާނެ. އެބޭފުޅުންނަށް އަޅުގަނޑު ހިތުން މިހާރު ލިޔެކިޔުންތައް ހުންނާނީ ސާފުވެފަ. އެހެންވީމަ އޭގެ ރިޕޯޓެއް ތައްޔާރު ކުރައްވަން ގެނައިމަ މާ ސްޓާކުކޮށް ރީތިކޮށް ސާފުކޮށް ސާދާކޮށް އަޅުގަނޑުމެންނަށް ހުރި ތަފާތު ފެންނާނެ. އިނގޭތޯ؟ 9 މިލިއަން ޑޮލަރާ 6 މިލިއަން ޑޮލަރާ ހުރި ތަފާތު. އެހެން ނޫންތޯ؟ މިއޮއް ކޮންޓްރެކްޓުގެ ޓާމްސްއަށް އައިސް މިހިރަ ބަދަލު. ކުންފުނީގެ ނަމަށް މިއޮއް އައިސް އޮތް ބަދަލު. މި އެއްޗިހި އިނގޭނެ ގޮތަށް މިތަނަށް ގެނެސް ދެއްވާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިހާރުވެސް މި ކައުންސިލަރ ނަހުލާވެސް އެ ފާހަގަކުރެއްވީ ކޮބާހޭ އެގްރިމަންޓް. އަޅުގަނޑަށް ފެންނަނީ މި ޕްރޮއެކްޓިވް ޑިސްކްލޯޒަރގެ ދަށުން ވެސް އަޅުގަނޑުންނަށް އަމިއްލަ އިސްނެގުމުގަ ހާމަކުރެވެން އެބަހުރި ކަންތައްތަކެއް. ސިއްރު ލިޔެކިޔުމަކަށް ނުވާކަމަށް ވަންޏާ އަޅުގަނޑު އެދެން އަދި އަމްދުން މިކަން މި އާންމުންނަށް އެބަ ޖެހޭ ތިލަވާން މިވާ ގޮތް. އެހެންނޫނީ އާންމު ފެއާ ކޮންޓްރެކްޓެއް ހަދާފަ އޮއްވާ މިތަނުން ނައްތާލަނީ ކަމަށް މި ވާނީ. އެހެންވީމަ، އެ ކޮންޓްރެކްޓުގެ ކޮޕީސް ވެސް އަޅުގަނޑަށް ފެނޭ ހަމަ ޕްރޮއެކްޓިވް ޑިސްކްލޯޒަރގެ ތެރެއިން ހާމަކުރެއްވުން. އަޅުގަނޑު ގަބޫލުކުރަން ލީގަލް ޓީމްގެ ރިޒަވޭޝަންތަކެއް ހުރެދާނެކަން އެކަމާމެދު. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަށް މި ދަންނަވާ ރިޕޯޓް ހިއްސާކޮށްދެއްވުން. އަޅުގަނޑު އެދެނީ މާލެ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން މިތާނގަ ވޯޓެއް ލައިގެން ކޮށްފަ އޮންނާނެ އަޅުގަނޑު މިތާ ވިސްނާފަ ތިބެގެން ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްފަ އެކަން އެގޮތަށް ނިންމަން ފެނިގެން އެތައް ބައިވަރު ޖަސްޓިފިކޭޝަނަކާ އެއްކޮށް، އެ ހުރިހާ ކަމެއް އެއްފަރާތް ކޮށްފަ، މުޅިން އާ އެހެން ގޮތް ހަމަތަކެއްގެ މައްޗަށް، އާ އަގެއްގެ މައްޗަށް އެހެން ބަޔަކާއެއްކޮށް ކޮންޓްރެކްޓެއް ހަދަންޏާ މިތަނަށް އެނގެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ތި ފަހުން ތި އެކުލަވާލި ކޮންޓްރެކްޓެއްގެ ސައްހަކަމެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ބޮޑު ގާނޫނީ މައްސަލައެއް އެބަ މިތަނުން އަޅާނެ ފިޔަވަޅެއް އަޅުގަނޑު ހިތުން ނިންމަން ޖެހޭނެ. އަޅުގަނޑު ތާއީދު ކުރާނީ ކޮންޓްރެކްޓް ބާތިލް ކުރަން. އެހެން ނަމަވެސް އެކަމަށް އަޅުގަނޑުމެންނަށް ފަށައިގަނެވޭނީ މި ދަންނަވާ މި ރިޕޯޓް ލީގަލްގެ ފަރާތުން ވެރިޔަކު ސޮއިކޮށްފަ މިތަނަށް ފޮނުވީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މައުލޫމާތު ހިއްސާކޮށްދެއްވި ކަމަށްޓަކައި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައިފް. ހަމަ އެ ޕްރޮސެސް މިހާރު ކުރިއަށް މި ގެންދަނީ. މި ސައިދާ، އެކޮޅުން ކާކުތޯ ފުރުސަތު އެދުނީ؟ އަޅުގަނޑު. ސައިދާ އަދި ދެން ނަހުދާ. ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. ދެން ނަހުލާ ވަރަށް ދެރަވޭ ތިބޭފުޅާ ކައުންސިލަރަކަށް ހުރެ މޭޔަރެއްގެ އަގު ތިގޮތަށް ބޮޑު ސިންގާ ސޯޝަލް މީޑިއާ އަޑުއިވޭ ގޮތަކަށް ވައްޓާލީމަ އިނގޭތޯ. އެބޭފުޅާ ވެސް އައިސް ހަމަ އެބޭފުޅާ ވެސް މަސައްކަތް ކުރަނީ ހަމަ ކުރިން ހުރި ބޭފުޅާ ވެސް އަދި އެވެސް މައްޗަށް ކަންތައްތައް ކުރެވޭތޯ ވަރަށް ހާއްސަކޮށް އަޅުގަނޑުމެން ހަމަ އިނގޭ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ވުރެ މާ މަސައްކަތް އަޅުގަނޑުމެންނަކީ މަސައްކަތް ކުރާ ބައެއް. އެބޭފުޅާ ހަމަ ހުރިހާ ސްޓާފުން ގޮވައިގެން މަސައްކަތް ކުރާ. ނަހުލާއަކީ މާ މަސައްކަތް ކުރާ މީހެއް ނޫން. ދެން ފަހަރަކު އެގްރިމެންޓެއް މިވެނި ފެއި، މިވެނި މާއްދާ، އެވެނި މާއްދާ ނެތޭ، އެވެނި މާއްދާ، މިވެނި މާއްދާ އުނިވެއްޖެ، އެވަނަ މާއްދާ، އެވަނި ތަންދޮރަށް ވަދެއްޖެ، މި މާއްދާ މިއަކު ނެތޭ ކިޔާ، ތިގޮތަށް ބޭނުންހާ ގޮތަކަށް ސްޓޭޓްމަންޓްތައް ނަގަ ނަގައިގެން ޕޯޑިއަމަކަށް އަރާ ވާހަކަ ދެއްކިދާ، ތީގެ އެއްވެސް އިތުބާރު ހުރި ކަހަލަ ވާހަކައެއް ނޫން ދޯ. މީހުންގެ އަގާ، މި ގައުމުގެ އަގު ވައްޓާ ގޮތަށް ތިގޮތަށް ނުވެ ކޮށްފަ ހުރި އެގްރިމެންޓެއް މީތި އިމްޕްލިމެންޓެއް ނުވޭ. މިހާރު ކޮބާ އެގްރިމެންޓް، އެގްރިމެންޓް ބާ ތިބޭފުޅާ ވެސް ހުރެގެން ދޯ ސޮއިކޮށްފަ އޮންނާނެ ހުރިހާ އެއްޗެއް ނިންމާފަ. އަހަރުމެން އެންމެން ތިބެގެން ދޯ ކައުންސިލް. އަނެއްކާ ދެން މިހާރު ކައުންސިލް މިއޮތީ ނިމިފަ، ނިމެން އެންމެ ދެތިން މަހަށް ވެފަ. އެހެން އާ ކައުންސިލެއް ހޮވޭ. ދެން ނޭނގެ އަހަރުމެން ހޮވޭނެސް ކަމެއް. ނަހުލާވެސް ނޭނގެ ހޮވޭނެ ކަމެއް. ދެން ތިގޮތަކަށް އައިސްކަ އެކަކު އަނެކަކު އަގު ވައްޓާ އެގްރިމެންޓުގައި އޭނަ ނުކުރޭ މިވެނި މީހަކު ނޭރޭ އޭނަ މާ ރަނގަޅޭ. ތިގޮތަށް ވާހަކަ ދެއްކުން ވަރަށް ހިތާމައެކު ދަންނަވާ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ ސައިދާ. މި ކައުންސިލަރ ނަހުދާ އެއްޗެއް ވިދާޅުވާނެ. މި ނަހުދާ ފަހު، އާދެ، ޝުކުރިއްޔާ. ކޮން ބޭފުޅެއް؟ އަޅުގަނޑު މި އޮންނާނެ ކޮމަޑު. އާދެ، މަރި ނާޒިފް ތޯ؟ އަޅުގަނޑު ނަހުދާ ފަހު ނާޒިފް ފުރުސަތު ދޭނަން. އާދެ، އަޅުން ފާހަގަކޮށްލަން އުޅުނީ މި އަޅުނަށް މި އެނގިފަ އޮތް ގޮތުގަ މި ސަރުކާރު އައިސްގެން މި ކައުންސިލުން މީގެ ކުރިން ހެދިފަ ހުރި ބައެއް ޕްރޮޖެކްޓުތައް އިނގޭތޯ، މި ރައީސް މުއިއްޒު މޭޔަރުކަމުގަ ހުންނެވިއިރުގެ ބައެއް ޕްރޮޖެކްޓްތައް ވަނީ ސަރުކާރަށް ނަގާފަ އިނގޭތޯ. އެ މި ނެގި ނެގުމުގަ މި ޕްރޮޖެކްޓް ވެސް ނެންގެވި ސަރުކާރަށް އިނގޭތޯ. މި ހަމަ އެއާއެކީގަ މޭޔަރ އާދަމް އާޒިމް ހުވާކުރައްވަން ވަޑައިންނެވުމަށް ފަހު މި އަނެއް މޭޔަރގެ ސިޓީއަކަށް މި އަނެއްކާ އަލުން ޕްރޮޖެކްޓްތައް އަނބުރާ މި ކައުންސިލަށް ރައްދުވެސް ކުރެވުނު އިނގޭތޯ. މި ހަމަ އަޅުނަށް އެނގިފަ ހުރި މައުލޫމާތު މި އިނގޭތޯ. މޭޔަރުގެ ސިޓީއަކަށް މި އަނެއްކާ އެ ޕްރޮޖެކްޓްތައް އަނބުރާ ރައްދު ކުރެވިގެން ދިޔަ އިރުގަ ލިޔެކިޔުމުން ހުރިހާ މިކަމުގަ ކުރެވިފަ ހުރި ހުރިހާ މުއާމަލާތްތަކާ ހުރިހާ އެއްޗެއް ހަވާލު ކުރެވިފަ ވާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ އިނގޭތޯ. އެ ހަވާލު ކުރެވުނު އިރުގަ ހައްގު ބަދަލު ކުރި މި ސިޓީއަށް މި ހުރިހާ އެއްޗަކާ އެކީގަ މި ހުރިހާ މައުލޫމާތުތަކެއް މޭޔަރަށް ހިއްސާ ކުރެވިފަ ވާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ތަނުގަ ޑޮކިއުމަންޓްތައް ހުންނަން ވާނެޔޭ އިނގޭތޯ. އަޅުގަނޑު ވެސް މިތާގަ ހަމަ ހުރެފަ ވާހަކައެއް ނުދައްކާނެ އިނގޭތޯ. އަޅުގަނޑަށް ވެސް މައުލޫމާތު ލިބުނީމަ އެ ވާހަކަ ދައްކާނީ. މި އެހެންވީމަ މިތަނަށް ލިޔުމުން އެއްޗެއް ފޮނުވާފަ އޮތިއްޔާ މޭޔަރ އަތްޕުޅުގަ އޮންނަން ވާނެ އޭތި އިނގޭތޯ. މިތަނުގަ އެގްރިމަންޓެއް ހަދާފަ އޮތިއްޔާ އެގްރިމަންޓް ބަލާލަން ވެސް މިތަނުގެ ކައުންސިލަރުންނަށް ވެސް ލިބެން ވާނެ. މިވަރުގެ ބޮޑު މައްސަލައެއް މި ހެދިފަ އޮތް އެގްރިމަންޓެއް ބާތިލް ކުރާ ހިސާބަށް ދާއިރުގަ ކައުންސިލަރުންނަށް މީގަ ހުރި ކްލޯޒަސްއާ މި ހުރިހާ އެއްޗެއް ވެސް ފެންނަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ކަން ރަނގަޅަށް މި ވެފަ އޮތްގޮތް ރަނގަޅަށް މިތަނުގަ މި އެންމެންނަށް ނޭނގި ނުފެނި މިތަނުގަ ޑިސިޝަނެއް ނަގާ ބަޔަކާ ކުރެވިފަ އޮތް އެގްރިމަންޓެއް މި ބާތިލް ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ. ޝުކުރިއްޔާ. އާދެ، ބައެއް ފަހަރު ލޮލަށް އިވޭ އެއްޗެއް، އަޑު އިވޭ އެއްޗެއް، މި އަޑު އިވޭ އެއްޗަކީ ފަހަރު ރަނގަޅު އެއްޗަކަށް ނުވެދާނެ. އެހެންވީމަ މައުލޫމާތު ލިބުނޭ ބުނަންޏާ ފެނިގެން ވާހަކަ ދައްކަން ވާނީ. މިއަދު މިހާރު ވަރަށް ބޮޑަށް ހީވާ އެއްޗެއް، އަޑު އިވުނު އެއްޗެއް، ބުނި އެއްޗެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު ވާހަކަ ދައްކަނީ ސީދާ މިތަނުގަ ހުރި ޑޮކިއުމަންޓަށް ބަލައިގެން. ތިބޭފުޅާ ތި ވާހަކަ ދައްކަނީ ހީވި އެއްޗެއް، ބުނި އެއްޗެއްގެ ވާހަކައެއް ބަލައިގެން. އެހެންވީމަ މިތަނުގަ ޕްރޮފެޝަނަލީ މަސައްކަތް ކުރަން ބޭނުންވިޔާމު މި ހުރިހާ ބޭފުޅުން ވެސް ފެނުނު އެއްޗަކަށް ބަލާ ވާހަކަ ދައްކަން ވަރަށް ބޮޑަށް އެދެން. ހީވި އެއްޗެއް، ބުނި އެއްޗެއް، އެއޮތްތަނުގަ އަދި ކާޅު ބުނި ވާހަކައެއް އެހެނެއް ނޫން މިކަން ހިނގަން ޖެހޭނީކީއެއް. ފެނިގެން އެއްޗެހި ފެނިގެން ވާހަކަ ދައްކަން ޖެހޭނެ. ތިހެން ވާހަކަ ދެއްކީމަ ރައްޔިތުން ވެސް އޮޅެނީ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް މިތަނުން ޑޮކިއުމެންޓްތައް ގެންދިޔައިރު މިތާ ނެތް ނޯޓުކޮށްފަ ގެންދިޔަ ކޯޗެއް ކަމެއް ވެސް. އަޅުގަނޑު ކުރިން ގެންގޮއްސި. ދެން އަނބުރާ ގެންނަން ބުނީމަ ގެނައީ ކޯޗެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ ގެންދިޔަ އެއްޗެއް ގެނައީކީ ވެސް. ދެވަނަ ކަމަކަށް. އެހެންވީމަ ނޯޓުކޮށްފަ ނޫން ގެންދިޔައީ. އަޅުގަނޑު ކިތަން ފަހަރަކު އެ ވާހަކަ މިތާ ހިއްސާކޮށްފަ އޮންނާނެ. އެހެންވީމަ މިތަނުގެ ކަންތައްތައް މި ފަހުން މިތަނަށް ހަވާލުވީ ބައެއް ބޭފުޅުން ކޮށްފައި ގޮތަކީ، އެންމެ ރަނގަޅަށް ކޮށްފައި ގޮތެއް ނޫނޭ ކިތަން ފަހަރަކު ބުނެފަ އޮންނާނެ. އެހެންވީމަ ތިބަން އަޑު ނާހަންޏާ ކީއްތޯ އަޅުގަނޑު ކުރާނީ؟ މިތަނުގަ ތީ ނޯޓުކޮށްފަ އެކޮޅުން މިކޮޅުން ގެންދިޔަ މިއޭ، އެކޮޅުން ހަވާލުވީ މިއޭ ބުނެފަ ޑޮކިއުމެންޓް މިތާކު ނެތް. މިތާ ހުންނަ މި ބޭފުޅަކު ވިދާޅުވަނީ ތިމަންނަ ބުނީމޭ މީނަ ތަނަށް ފޮނުވާށޭ. ފޮނުވީ. އެހެނެއް ނޫން ހިނގަން ޖެހެނީކީ. އޭރުގަ މިތަން ހަވާލުވި މިތަނު ލީގަލް ހެޑު އެ ބޭފުޅަކީ އަދި ހަމަ އޭރު އެކްޓިން އެސްޖީ، އެވަރުގެ ޒިންމާދާރު މަގާމެއް ހުރި ބޭފުޅަކު، އަދި ހާއްސަކޮށް ލީގަލް ބޭފުޅަކު މިތާ މި ކޮންޓްރެކްޓްތަކެއް ގެންދަންޏާމު އިނގިވަޑައިގަންނަވަން ޖެހޭނެ އޭގެ ކޮޕީ ނަގާފަ، އޮރިޖިނަލް ބަހައްޓާ ކޮޕީކަން ފޮނުވަން ޖެހޭނީސް. އެހެނެއް ނޫން ކަން އަމަލުކޮށްފަ އޮތީކީ. މިހާ ގޯސްކޮށް ކަންތައްތައް ކޮށްފަ ހުރީ. އެހެންވީމަ އޭގެ އެވަރުގެ އަދި ލީގަލް ހެޑަކު ހުރެމެ އެވަރުގެ ކަމެއް ކުރުމަ އެ ގޯސް. އަނބުރާ ގެންދޭ އަޅުގަނޑުމެން ކިހިނެއްތޯ އެނގޭނީ އަނބުރާ ގެނައީ ކޯއްޗެއްކަން ވެސް މިހާ ގޯސްކޮށް ކަންތައް ކޮށްފަ އިރު. މި އެހެންވީމަ ކަންތައް ހިނގާފަ ހުރި ގޮތަކީ މި. ދެން ހުރި އެއްޗަކަށް އަޅުގަނޑުމެން މިހާރު މި ފަހުން އަނބުރާ ގެނައި ހުރި އެއްޗަކަށް މި އަޅުގަނޑު މި ބުނަނީ. ދެން ތިބޭފުޅުން ހުރި ހިއްސާ ކުރަން ވީނުންތޯ؟ އަޅުގަނޑު މި ބުނަނީ ނޫންތޯ މިތަނުގަ ބިމުގެ ކޮންޓްރެކްޓެއް ދެންޏާމު ބިމު ކޮންޓްރެކްޓް ކައުންސިލަށް ހިއްސާ ކުރަން ޖެހޭނެ. ކޮބާތޯ ހިއްސާކޮށްފަ ހުރި އެއްޗެހި؟ އޮންނަން ވާނުންތޯ ތިބޭފުޅުން އަތުގަ؟ ހީވި އެއްޗެއް ބުނި އެއްޗެއް މީންތާ ބުނި އެއްޗެއްގެ ވާހަކައެއް ނޫން ދައްކަންވީ މިތާ. ފެނުނު އެއްޗެއްގެ ވާހަކަ ދައްކަންވީ. ހުރި އެއްޗެއްގެ ވާހަކަ ދައްކަންވީ. އަޅުގަނޑު އެގޮތު އާމަ މިތަނުގަ ތިބި މި އިދާރީ ބޭފުޅުން އަޅުގަނޑަށް އެއްޗެއް ހިއްސާ ނުކުރާތީ ތިބޭފުޅުން ހުންނާނެ ނުތޯ އަޅުގަނޑު ހިއްސާ ކުރަންވީ ނޫންތޯ؟ ތިބުނާ ބިޑެއް ވެސް މި ބިޑް ކޮމިޓީ އިވެލުއޭޓް ކޮށްފަ އެއްޗެއް ނުފެނޭ އަޅުގަނޑަކަށް ރޭ. އެވެސް ހިއްސާ ކުރަންވީ ނޫންތޯ އަޅުގަނޑަށް؟ ހިއްސާ ނުކޮށް ތިބެ ވާހަކަ ދެއްކި ކަމަކު ނުދާނެ. އަޅުގަނޑު ބޭނުންވަނީ އުސޫލާ ގަވާއިދުތަކާ އެއްގޮތަށް ކަންތައް ކުރަން. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްވެސް މީހަކު ގޯސްކޮށް ކަމެއް ކޮށްފަ އޮންނާނެ ކަމަށް. ފުރަތަމަ ކަމަކީ އެސަމްޕްޝަނެއް ގޮތުން ހަދަން ޖެހޭނީ އެންމެން ވެސް އަމަލު ކުރާނީ ރަނގަޅަށޭ. އަޅުގަނޑު ފުރަތަމަ އެސަމްޕްޝަނަކަށް ވާން ޖެހޭނެ އެއީ އެންމެން ވެސް އުޅޭނީ ރަނގަޅަށޭ. ދެން ޑޮކިއުމަންޓްތަކުން ގޯސްކޮށް އޮތީ އެކަން ކުރި ބައެއްގެ ޒިންމާ ނަގާނެ. އެ ވާހަކަ ހަމަ ދަންނަވާލަން މި މަރިޔަމް ނާޒިމާ. ވިދާޅުވި އަޅުގަނޑު އެ ދެވަނަ ފަހަރު ތި ބީޑީޔޫ ޕްރޮޖެކްޓްސް ރައީސް އޮފީހަށް ގެންދާކަށެއް އެކަމަކަށް ތާއީދެއް ނުކުރަން އިނގޭތޯ. އެއީ ޑޮކްޓަރ މުއިއްޒު މޭޔަރުކަމުގަ ހުންނެވިއިރު ކައުންސިލްގެ ކެޕޭސިޓީ ހުރިކަމަށް ހަމަ ދެކިވަޑައިގެން އެކަން އެގޮތަށް ކުރެއްވި. އެހެންވީމަ އެބޭފުޅާ ރައީސްކަމަށް ހޮވިވަޑައިގަތީމަ އަނެއްކާ އެކަން ކައުންސިލްއަށް އެކަން ނުކުރެވޭނެ ކަމަށް އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް އަނެއް ފީލްވީމަ އެދުވަހު އަޅުގަނޑު އެ ވޯޓުގަ ބައިވެރި ނުވި އިނގޭތޯ. ދެން އެހެންވީމަ އެ ވާހަކަ ދަންނަވާ ދެން ތި ދެވަނަ ފަރާތަކަށް ތި ބިޑް ދީފަ އޮތްކަމެއް އެއީކީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ސަޕްރައިޒަކަށް ވި. އެހެންވީމަ އެހިސާބުން ވެސް ތި ވެފަ އޮތް ގޮތެއް އޮޅުންފިލުވަން ބޭނުން. އަޅުގަނޑު އޭރުގަ މޭޔަރާ ހިއްސާ ކޮށްފަ ހުންނާނެ އެ އަޅުގަނޑަށް ވެސް ވަކި ފަރާތަކުން އިޝާރާތްކޮށް އެމީހުންނަށް ލިބުނު ބިޑެއް މިހާރު ހަބަރެއް ނުވޭ، އެހެން ބަޔަކަށް ލިބިފަ އޮތްކަމަށް އެބަ އަޑުއިވޭ. އެހެންވީމަ އެކަން ސާފުކޮށްދެއްވާށޭ ކިޔާފަ. އޭރުގެސް މޭޔަރ ވެސް ވިދާޅުވި އޭގެ ޑޮކިއުމަންޓްސްތައް ފެންނަން ނެތިގެންނޭ މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑު އެކަމުން ބަރީއަވާ ވާހަކަ ދަންނަވާލީ އިނގޭތޯ. އަޅުގަނޑަށް އިނގޭ ހިނގާފަ އޮތްކަމެއް ނޫން. އެ ބީޑީޔޫ ޕްރޮޖެކްޓްސް ހަވާލު ކުރާކަށް ވޯޓެއް ވެސް ނުދޭ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ މިއާ ވެދިގެން ހަމަ ނިންމާ ކުރެއް އެއްޗެއް ދަންނަވަން ބޭނުންވޭ. މިހާރު މިތަނުގަ ހުރި ބީޑީޔޫ ހުރިހާ ޕްރޮޖެކްޓެއް، މީގެ ހުރިހާ އެއްޗެއް ހުންނާނެ މިހާރު އަޅުގަނޑުމެން މި ފޮނުވި ފަރާތަށް ފޮނުވާފަ ހުންނާނެ. އިނގޭތޯ ހަމަ އެވާހަކަ މިހާރު ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މިތަނުގަ ހުރި ކަންތައްތައް ނުބަލޭ. އަޅުގަނޑުމެން ފުރަތަމަ އެސަމްޕްޝަނަކަށް ވާންޖެހެނީ މީހުންނެއް ގޯސްކޮށް ކަންތައްތަކެއް ނުކުރާނެ. އެ ފުރަތަމަ އެސަމްޕްޝަން އަޅުގަނޑުމެންގެ. ދެން އަޅުގަނޑުމެން މިހާރު މިތަނުގަ ބީޑީޔޫ ޕްރޮޖެކްޓް ވެސް އަދި ބިމެއް ތަނަކަށް ދީފަ ހުރިހާ އެއްޗެއް ހުންނާނެ އޮޑިޓް އޮފީހަށް ފޮނުވާފަ. އެ މައުލޫމާތު އަޅުގަނޑު ބޭނުން ކައުންސިލުގަ ބުނެލަން އަސްލު. ކައުންސިލުގެ ބައެއް ބޭފުޅުން އެބަ ބުނޭ އަޅުގަނޑުމެން އޮޑިޓެއް މިތާކު ނުކުރޭ، އަނެއްކަމެއް ނުކުރޭ. އޮޑިޓް ކުރަނީކީ ގޯސްކޮށް ކަންތައް ހުރިތޯ ބަލާކަށް ނޫން. އޮޑިޓް ކުރަނީ އޮޑިޓްގެ އެސަމްޕްޝަނަކީ ކަންތައްތައް އޮތީ ރަނގަޅަށްތޯ ބަލާދިނުން. އެހެންވީމަ އެގޮތުން މި އޮޑިޓް އޮފީހަށް ހުންނާނެ ހުރިހާ ޑޮކިއުމަންޓެއް މިހާރު މި ފޮނުވައިފަ. މިތަނުގަ އަޅުގަނޑު މި އައިސް ހަވާލުވިއިރުގަ މިތަނުގަ ބީޑީޔޫގެ ހުރިހާ ޑޮކިއުމަންޓެއް ފޮނުވިފަ ވާނެ. އަދި ހަމަ އެހެން ބިންތަކާ ބެހޭ ޑޮކިއުމަންޓް ހުރި އެއްޗިސް އަޅުގަނޑުމެން ހުންނާނެ މިހާރު އޮޑިޓް އޮފީހަށް ފޮނުވާފަ. އެވާހަކަ ހަމަ އަޅުގަނޑު ހިއްސާކޮށްލަން ހުރިހާ ޕަބްލިކް މައުލޫމާތުތަކާ ވެސް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސައިފް ވެސް ކުރިން ލަފާ ދެއްވި ގޮތަށް މި އިތުރަށް ބަލާފަ ސީދާ ލީގަލް ޕްރޮފެޝަނަލް އޮޕީނިއަންސް އަޅުގަނޑުމެން މިކޮޅަށް ހުށަހަޅާ ދޭނަން. އަދި އަޅުގަނޑު ލީގަލް ވާހަކަ ދައްކާފަ ކޮންޓްރެކްޓްސް ހިއްސާ ކުރަން ބަލާދޭނަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކޮންމެސް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ ކައުންސިލް ބޭފުޅުންނަށް އެއްޗެއް ފެންނަން ޖެހޭނެ ކަމަށް. އެހެން ކައުންސިލް ބޭފުޅުން އަޅުގަނޑު ލީގަލަށް ވާހަކަ ދައްކާފަ އަޅުގަނޑު އެއްޗެއް ބުނާނަން ދެން މި ސެކްރެޓޭރިއަށް ވާހަކަ ދައްކާފަ. ޝުކުރިއްޔާ. މި އެޖެންޑާ އައިޓަމް 6 މިއަދު އެޖެންޑާ އައިޓަމް 6ކަން އަޅުގަނޑު މި ނަހުލާ ކޮންސާންސްތަކެއް އުޅޭތީ އަޅުގަނޑު މި ލީގަލް އޮޕީނިއަން ހޯދާފަ އެބަ އެކަމުގަ ވެސް އަނެއްކާވެސް. މިއަދު އަޅުގަނޑު ފުރަތަމަ ލީގަލް އޮޕީނިއަން އަޅުގަނޑު ކިޔާދޭނަން. ލާމަރުކަޒީ ގާނޫނުގެ 48 ވަނަ މާއްދާގަ ސިޓީ ކައުންސިލްގެ ކައުންސިލް މެމްބަރުންގެ މަސްއޫލިއްޔަތުތައް ބަޔާންކޮށްދެމުން، އެ މާއްދާގެ ބާގަ ކައުންސިލްގެ މަސްއޫލިއްޔަތުތަކާ ގުޅިގެން މޭޔަރު ހަވާލުކުރާ އެހެނިހެން މަސައްކަތް ކުރުން މިފަދައިން ބަޔާންކޮށްފަ ވުމުން، ކޮމިޓީއެއް ހެދިނަމަވެސް އެ ކޮމިޓީ ޖަވާބުދާރީ ވާނީ މޭޔަރަށް ކަމަށާއި، އަދި ލަފާ ދޭނީވެސް އަދި އަދާކުރާނީވެސް މޭޔަރ ހަވާލުކުރާ މަސްއޫލިއްޔަތެއްކަން ސާފުކޮށް އެނގޭ. އަދި ކޮމިޓީ ހެދުމާ ބެހޭ ގޮތުން ލާމަރުކަޒީ ގާނޫނުގަ ވަކި ގޮތެއް ބަޔާންކޮށްފަ ވާކަމަކަށް ނުފެނޭ. ދެ، މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ ނަންބަރު 9ގަ މަޝްވަރާކޮށް ކައުންސިލުން ނިންމާފައިވާ ނިންމުމުގެ މައުޟޫއަކީ މާލެ ސިޓީގެ މޭޔަރު ބޭނުމަކަށް ކޮމިޓީ އުފެއްދުމޭ. އަދި އެއީ އެ ބޭނުމުގެ. އަދި ކައުންސިލްގެ ކަންކަން ހުރި ގޮތުންނާއި ކޮމިޓީގެ އުފެއްދުމުގެ ބޭނުމަށް ބަލާފަ ކަމުގަ ހައްސާސީކަން ހުރި ގޮތުން މިހިނދުގަ ކޮމިޓީ އުފެއްދުމުގެ ވިސްނުމެއް އަޅުގަނޑު ނެތޭ. ވީމާ، މި މައުޟޫއަކީ ބަހުސް ކުރުމަށް އިތުރަށް ބޭނުމެއް އޮތް މައުޟޫއެއް ކަމަށް ނުވާތީ، މިއޮތީ މިވަގުތު އެޖެންޑާގެ ބަހުސް ކުރުމަކީ އަޅުގަނޑަށް ފެންނަ ކަމެއް ނޫނޭ. މިހާރު މި ކޮމިޓީއެއް، މި އަޅުގަނޑު ސާފުކޮށް އަނެއްކާވެސް ކިޔާދޭނަން. މި ކޮމިޓީއެއް އަސްލު އުފެއްދި ސަބަބަކީ ވެސް ވީހާވެސް ރަނގަޅަކަށް އިތުރަށް ކައުންސިލް ފްލޯއަށް ގެނެސްގެން މަޝްވަރާ ކުރުން ބަދަލުގަ މި ކައުންސިލް ފްލޯގެ ބޭފުޅުން ކޮޅެއް ތިބެގެން އޭތި ބަލާލާފަ، އެ ބިޑް އިވެލުއޭޝަން ކޮމިޓީން އިވެލުއޭޓް ކުރި އެއްޗެއް ބަލާލާފަ މިތަނަށް ގެނެވުން. އެއީ އޭގެ ބޭނުމަކީ. ހުރިހާ ކޮމިޓީއެއްގެ އަނެއް މި މުގައްރިރު ރިޕޯޓް ކުރާނީ މޭޔަރަށް. މޭޔަރަށް ލަފާ ދިނުމަށްޓަކާ ކޮމިޓީ އުފެއްދެން އަބަދުވެސް. އެހެންމަ އެ ލިޔުމުގަސް އެގޮތަށް އެ ބަޔާންކުރަން ޖެހުނީ އެނޫން ގޮތަކަށް އޭތި ނިންމާފި ކަމަށްވަންޏާމު އިދާރީ ހިންގުމުގެ ތެރެއަށް ކައުންސިލްގެ އެހެން ބޭފުޅުން ވަންނަ ގޮތަށް އޭތި ނިމިގެން ދާނެ. އެހެން އެގޮތަށް ބަލާ އެގޮތަށް ނިންމާ. އެހެންމަ މިއަކު އެއްވެސް މި މައްސަލައެއް އޮތްކަމަކަށް ލީގަލް ނުބުނެ. ދެން އެއްވެސް ބޭފުޅަކަށް މީގަ މައްސަލައެއް އޮތްކަން ފެނިވަޑައިގަންނަވަންޏާ އެލްޖީއޭއަށާ އެހެން ތަންތަނަށް ހުށަހެޅީމަ ރަނގަޅުވާނެ އިތުރަށް ލަފާ ހޯދަން. މިކޮޅުގެ ލީގަލް އޮޕީނިއަންއަކީ މީގަ އެއްވެސް މައްސަލައެއް ނެތޭ. އެހެން ވާހަކަ ދަންނަވާލަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އާދެ. ފުރުސަތު ނަހަމެއް ނޫންތޯ؟ ފުރުސަތު އަހައިފިންތޯ؟ ފުރުސަތު އޮންނަންވާނެ ނޫންތޯއޭ؟ މި އެޖެންޑާ ނަމްބަރު 6ގަ އަޅުގަނޑުގެ މި އަނެއް އެޖެންޑާ އައިޓަމް މިއޮތީ. އެހެންވެއްޖެ އަޅުގަނޑަށް ލިބެންވާނެ ނޫންތޯ؟ މޭޔަރ ބޭނުންފުޅުވާ އެއްޗެއް ވިދާޅުވެފަ ނިންމާލެވުން ކަމަކު ނުދާނެ ނޫންތޯ؟ ފުރުސަތު އަހައިފިންތޯ؟ އެހެން ދެއްވީތޯ ތި ފުރުސަތު؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މީގަ އިނގޭތޯ، މީގަ އޮތް މައްސަލަޔަކީ މި މޭޔަރ މި ލީގަލް އޮޕީނިއަން ނެންގެވީ އަދި މުޅިން ތީ އެހެން ކަމެއްގަ. އިނގޭތޯ، މީގަ އޮތް މައްސަލަޔަކީ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ ނަމްބަރު 9ގަ މަޝްވަރާކޮށް ކައުންސިލުން ނިންމާފައިވާ ނިންމުން ތަންފީޒު ކުރުމަށްޓަކާ މޭޔަރު ސޮއިކުރައްވާފަ އޮތް ނިންމުން ނަމްބަރު، އިނގޭތޯ، ނިންމުން ނަމްބަރު CB/425/2025/111 ނިންމުން 425. މި ނަމްބަރު ނިންމުމުގަ މި ކައުންސިލްގެ މި ޖަލްސާގަ ކަން ހިނގާފައި ގޮތާ ޚިލާފަށް މޭޔަރު އެބައޮވޭ މި ބޮޑު ވާހަކައެއް ލިޔުއްވާފަ، އެ ކަން ހިނގާފައި ގޮތާ ޚިލާފަށް ވާހަކަތަކެއް ލިޔުއްވާފަ، ސިޓީ ކައުންސިލްގެ ލެޓަހެޑްގަ މި ސިޓީ ކައުންސިލްގެ ތައްގަނޑު ޖަހާފަ އެބައޮވޭ ލިޔުމެއް ހައްދަވާފަ. އިނގޭތޯ؟ މި މައްސަލަ މިއޮތީ އިނގޭތޯ އެޖެންޑާ ކުރެވިފަ. މި އެއީ އަޅުގަނޑު ހުށަހަޅާފައި މައްސަލަޔަކީ. މި ކަން ހިނގާފައި ގޮތަށް ޔައުމިއްޔާގަ އޮންނަންވާނީ، ކަން ހިނގާފައި ގޮތަށް ނިންމުން އޮންނަންވާނީ. އިނގޭތޯ؟ އެދުވަހު ހުށަހެޅުނު މައްސަލަޔަކީ 17 ސެޕްޓެމްބަރުގަ މި ހުށަހެޅި މައްސަލަޔަކީ މި ކައުންސިލަރު އަބޫބަކުރު ހުށަހެޅުއްވި މައްސަލަޔަކީ. އިނގޭތޯ؟ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ނިންމުމުގަ އޮންނަނީ އިދާރީ މައްސަލައެއްގެ ގޮތުގަ. ކަނޑައެޅިގެން ޚިލާފަށް އެކަން ވެސް އެ އޮތީ. އިނގޭތޯ؟ މި އަނެއް ނިންމުންތަކަކީ، ކައުންސިލްގެ ނިންމާ ނިންމުންތަކަކީ މޭޔަރު އެ ކަން ހިނގާފަ އޮތް ގޮތަށް ސޮއިކުރައްވާފަ އޮންނަން ޖެހޭ ލިޔުންތަކެއް އެއީ. އިނގޭތޯ؟ އާއްމުވެސް ކުރަން ޖެހޭ އެއްޗެއް އެއީ. މި ކައުންސިލްގެ ޕްލެޓްފޯމްތަކުގަ އާއްމުވެސް ކުރަން ޖެހޭ އެއްޗެއް، ކައުންސިލަރުން ބޭނުންވަންޏާ ކައުންސިލަރުންނަށް ވެސް ލިބެންވާނެ އެއްޗެއް. އެ ނިންމުމުގަ އޮތީ ކަން ހިނގާފައި ގޮތަކަށް ނޫނޭ. އިނގޭތޯ؟ އެ ދުވަހަކު އިދާރީ ގޮތަކުންނެއް މި ކޮމިޓީއެއްގެ ވާހަކައެއް ހުށައެޅިފައެއް ނެތް. އިނގޭތޯ؟ އިދާރީ ގޮތަކުން އައި ކަމެއް ނޫން އެއީކީއެއް. ކައުންސިލަރު އަބޫބަކުރު ހުށަ ހުށައެޅުއްވި މައްސަލައެއް މައްސަލަޔަކީ. އަޅުގަނޑު އެ ބައެއް އިތުރު ކުރީ. އިނގޭތޯ؟ އެއީ އެކަން ވެފަ އޮތް ގޮތަކީ. އެކަމު ކޮންމެ މިކަހަލަ ނިންމުމެއްގަ އަޅުގަނޑުގެ ނަން އޮވޭ ރޯ ނުބައިކޮށް ލިޔެފަ ޖަހާފަ. އިނގޭތޯ؟ އޭގެ ކުރިން ޖޫން އަނެއް 18ގަ ނިންމި ނިންމުމުގަ ވެސް އަޅުގަނޑު އެ ތާއީދު ކުރި ކަމަށް އެބައޮވޭ ހަމަ ނިންމުމެއް ހަމަ ހަދާފަ. އެ ދުވަހު ވެސް އެ ނިންމި ނިންމުން ވެސް ނިންމާފަ އޮންނާނީ މި ކައުންސިލް ޖަލްސާގަ ނިންމާފަ އޮތީ ޕްރޮޕޯސަލް އިވެލުއޭޝަން ކޮމިޓީއެއް ގާއިމް ކުރަން. އެހެންނަމަވެސް މޭޔަރ ސޮއިކުރައްވާފައި ނިންމުމުގަ އޮންނަނީ މި ބިޑު އިވެލުއޭޓް ކުރާ ކޮމިޓީއެއް އެ ދުވަހުގެ ނިންމުމުގަ ވެސް އޮންނަނީ. އިނގޭތޯ؟ އެ ދުވަހު ވެސް އޮތީ މި ކައުންސިލް ޖަލްސާގަ ކަން ހިނގާ ދިޔަ ގޮތަކަށް ނޫން މި ނިންމުން އޮތީކީ. އެ މޭޔަރ ސޮއިކުރައްވާފަ ތައްގަނޑު ޖަހާފަ އޮތީ. މި ދަންނަވާ ދުވަހު ވެސް މި 17 ސެޕްޓެމްބަރުގަ މި ޖަލްސާގެ މި އެދުވަހުގެ އެޖެންޑާ އައިޓަމްގެ ނިންމުމުގަ ވެސް މޭޔަރ އޮންނަނީ މިއަދު ފާސްވެގެން އެދިޔައީ ޔައުމިއްޔާ. ޔައުމިއްޔާގެ އޮތްގޮތަކަށް ނޫނޭ ނިންމުން އޮތީކީއެއް. އެއީ މި ދަންނަވާ ވާހަކަޔަކީ. އިނގޭތޯ؟ ކަނޑައެޅިގެން މޭޔަރ ވާހަކަތަކެއް މި ހައްދަވައިގެން ލިޔުއްވާފަ، މި މުޙައްމަދު ރަސޫލުﷲގެ މި އުޅޭ މި ބެރު ޖަހާފަ، މި ހަދަ ހަދައިގެން ވާހަކަ ހަދާ މީހާ އުޅޭހެން. އިނގޭތޯ؟ މި ބޭނުން ގޮތަކަށް، މި ބޭނުން ވާހަކައެއް ހައްދަވާފަ، ބޭނުން އެއްޗެއް ލިޔުއްވައިގެން މާލެ ސިޓީގެ މޭޔަރޭ މީ. އިނގޭތޯ؟ މާ ރަނގަޅެއް ނޫންތޯ މިތަނުގެ އެހެން މީހަކު ބެރު ޖަހާފަ މޭޔަރު ވާހަކަ ހައްދަވައިގެން ލިޔުއްވިއްޔާ. ހަމަ ކައުންސިލްގެ ތައްގަނޑު ޖަހަ ޖަހާފަ މި އަނެއް ލެޓަރ ހެޑްގަ ބޭނުން ވާހަކައެއް ލިޔުއްވައިގެން ހައްދަވައިގެން. އެކަމެއް އެހެނެއް ނުކުރެއްވޭނެޔޭ. އިނގޭތޯ؟ މޭޔަރ ނޫންތޯ މި އެކި އެކި ފޯރަމްތަކުގަ ވިދާޅުވަނީ މިތަނުގެ ތައްގަނޑުތަކާ އެއްޗިހި ވެސް ގެއްލިގެން ވާ ވާހަކަޔާ މިކަހަލަ ވާހަކަތައް ވެސް ދައްކަވަނީ. މޭޔަރ ކީއްތޯ ތި ކުރައްވަނީ؟ ގާނޫނާ ގަވާއިދަށް ކަން ކުރައްވާނެ ކަމަށް ވިދާޅުވާ މޭޔަރު. އިނގޭތޯ؟ ޖަލްސާގަ ކަން ހިނގާފަ އޮތް ގޮތަށް އޮންނަން ވާނީ މި ސޮއިކޮށްފަ ތައްގަނޑު ޖަހާފަ އޮންނަން ވާނީ. މޭޔަރ ހިތުހުރި އެއްޗެއްގަ ބޭނުން ގޮތަކަށް ލިޔުއްވައިގެނެއް އެކަމެއް އެހެނެއް ނުކުރެއްވޭނެ. މި ކޯޗެއްތޯ މޭޔަރަކީ؟ ދެންމެގަ ލީގަލް އޮޕީނިއަންގެ ވާހަކަ ވިދާޅުވިއިރުގަ ވިދާޅުވެއްޖެ ހުރިހާ މި ކޮމިޓީތަކަކީ މިތާގަ މޭޔަރަށް ލަފާ އަރުވަން. މިތާގެ ކޮމިޓީތަކަކީ ވެސް ކައުންސިލަރުން މިތަނުގަ ތިބެނީ ކަންކަމުގަ ކައުންސިލަށް ހުށައެޅޭ މައްސަލަތަކުގަ ކައުންސިލުން ކޮމިޓީތަކަށް ފޮނުވާ ކަންކަމުގަ ގޮތް ނިންމަން ތިބޭ ބައެއް ކައުންސިލަރުންނަކީ. ކައުންސިލަރުންނަކީ އެއްއިރެއްގަ ވެސް ލަފާދޭ ބައެއް ނޫން. ލަފާދޭ މޭޔަރު ވަރުވަރުން ކޮންސަލްޓަންޓުން ނަންގަވަން ތި އުޅުއްވަނީ. އެއީ ލަފާދޭން ޖެހޭ މީހުންނަކީ. ކައުންސިލަރުން ގާނޫނުގަ އޮންނާނެ، ލާމަރުކަޒީ ގާނޫނުގަ ކައުންސިލަށް ހުށައެޅިގެން ކަންކަން ނިންމާ، ކައުންސިލްގަ މަޝްވަރާ ކުރެވިގެން ގޮތް ނިންމާ ފަރާތަކީ ކައުންސިލަރުން. މި ނިންމުންތަކުގަ މި ކައުންސިލުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރައްވަން މި މޭޔަރަށް މި ވާޖިބުވަނީ މި ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ކައުންސިލްގެ ނިންމުންތައް ތަންފީޒު ކުރަން. އެހެންވީމަ މޭޔަރ އޮޅުވާލައްވަން ވާހަކަ ނުދައްކަވާ މިތަނުގަ ކައުންސިލަރުންނަކީ ލަފާދޭ ބައެއްކަމަށް ހައްދަވަން ނޫޅުއްވާ. ކައުންސިލަރުންނަކީ ލަފާދޭ ބައެއް ނޫން. ލަފާދޭ ބައެއް ނޫން ކައުންސިލަރުންނަކީ. މިތާގަ ކޮމިޓީތަކާ އެއްޗެހި ހެދިފަ ހުންނަނީކީއެއް މޭޔަރަށް ހަމައެކަނި ލަފާ އަރުވާކަށެއް ނޫން. އިނގޭތޯ؟ މިތަނުގެ ކަންކަން މި ނިންމަ، މިތަނުގެ ލޭންޑް ކޮމިޓީއަށް ފޮނުވަނީ ހަމައެކަނި ލަފާދޭންތޯ؟ ލަފާދޭންތޯ ފޮނުވަނީ ލޭންޑް ކޮމިޓީއަށް މިތަނުގަ؟ އެހެނެއް ނޫން އެކަން ކުރަނީކީ. އެތަނުން ނިންމާ ނިންމާ އަނެއްކާ ކައުންސިލަށް އައިސް އޭތި އެންޑޯސް ކޮށްގެން އެކަންކަން އެގޮތަށް މި ތަންފީޒު ކުރައްވަނީ މޭޔަރު. އެހެންވީމަ، މި ރަނގަޅަށް ވާހަކަ ދައްކަވަން ވާނީ. މި މޭޔަރ ބޭނުންފުޅު ގޮތަކަށޭ މިތަނުގެ ލިޔެކިޔުންތަކުގަ ތައްގަނޑު ޖަހާފަ ސޮއެކޮށްފަ ކަން ނުހިނގާ ގޮތަކަށް ބޭނުންހާ ވާހަކައެއް ހަދަ ހަދައިގެން އެހެނެއް ނުލިޔުއްވޭނެ. ކަން ހިނގާފަ އޮތް ގޮތަށް އެދުވަހުގެ ޖަލްސާގަ ވާހަކަ ދެކެވިފަ އޮންނާނީ މި ބިޑު އިވެލުއޭޝަނަށް ލަފާދޭ ކޮމިޓީއަކަށް މި އަނެއް ހުށައެޅިފަ އޮންނާނީ. އެހެންވީމަ އެގޮތަށް އޭގަ އޮންނަން ވާނީ. މިއަދަށް މި އެއްމަސް ދުވަހަށްވުރެ ގިނަ ދުވަސް ވީ އެ ދުވަހު ކޮމިޓީއެއް އުފެދިގެން އެ ކޮމިޓީއަށް މަސައްކަތް ކުރަން ފުރުސަތު ނުދެއްވާ މޭޔަރ ބޭނުން ގޮތަކަށް ނިންމުމެއް ހައްދަވާލައްވައިގެން އުޅުއްވާތާ މިއަދަށް އެއްމަސް ދުވަހަށްވުރެ އިތުރުވި. އިނގޭތޯ؟ މޭޔަރ ބޭނުންފުޅު ގޮތަކަށް މި ނިންމުމެއް ހައްދަވައިގެން އުޅުއްވާތާ. އެހެންވީމަ ކަން އޮތް އޮންނަ ގޮތަށް ގާނޫނާ ގަވާއިދަށޭ ތިމަންނަ ކަން ކުރައްވާނެ ވަނީ ވިދާޅުވެފަ މި ދައްކަވާ ވާހަކަޔާ ކަން ކުރައްވާ ގޮތާ އަމަލުން ދިމާވާން ޖެހޭނެ. ތިތާގަ އިންނަވައިގެން ބޭނުން ވާހަކައެއް ދެއްކެވިދާނެ. އެކަމަކު އެއީކީ ނޫން މޭޔަރ ކަން ކުރައްވާ ގޮތް މިއޮތީ ފެންނާކަށް ނޫންތޯ؟ މީ ކޮން ވާހަކައެއްތޯ މީގަ މިއޮތީ ލިޔެފަ؟ މޭޔަރަށްވެސް އެނގިވަޑައިގަންނަވާނެ. މީގަ އޮތް ގޮތް އެބަ އެނގިވަޑައިގަންނަވާނެ ނޫންތޯ މޭޔަރަށް؟ ނަހުލާ ކިޔުއްވަދެއްވާ އެ ލިޔެފައި ގޮތެއް އެއްޗެއް. ކޮބާތަ މީގެ އެޓޭޗް ކުރެވިފައެއްވެސް ނެތީ. މިތާގަ އޮންނާނެ އެހެން ކައުންސިލަރަކު ވާހަކަ ދައްކަވާއިރުގަ އެހެން މީހުންނަކަށް މި އުނދަގޫ ނުކުރެވޭނެ ކަމަށް ވެސް އިނގޭތޯ. އެހެންވީމަ އިޙްތިރާމް ކުރެއްވުން އެދެން އެކަމަށް. އެބޭފުޅަކަށް ފުރުސަތު ލިބުނީމަ ވާހަކަ ދައްކަވާނެ. ވާހަކަ ނުދައްކާ އިނދެ އިނގޭތޯ؟ ވާހަކަ ބޭކާރު ވާހަކަ ނުދައްކަވާ ޑެޕިއުޓީ މޭޔަރ. ބޮޑަށް އަޅުގަނޑު ބޮޑަށް އެދެން ނަހުދާ. މި މައްސަލަ ނިމުނު ގޮތް އިނގޭތޯ؟ މި 212 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ. ނަހުދާ ރިޝްވަތު ހުށަހެޅޭ އެބަ. މި މައްސަލަ ނިމުނު ގޮތް އޮތީ މައްސަލާގަ މި ކައުންސިލަށް ބަލާގަތުމަށް ނިންމުނެ، އަދި ޕްރޮޕޯސަލް އިވެލުއޭޝަން ކޮމިޓީގެ ނަމުގަ ކުރިން އުފައްދާފައިވާ ކޮމިޓީގެ ނަން ބިޑް އިވެލުއޭޝަނަށް ލަފާދޭ ކޮމިޓީގެ ނަމަށް ބަދަލުކޮށް، އެ ކޮމިޓީ އަލުން އެކުލަވާލުމަށް ނިންމުނެ. މި ކޮމިޓީގެ ބޭނުމަކީ މާލެ ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދާ ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ޕްރޮޖެކްޓްތަކަށް ހުށަހަޅާ ބިޑުތައް ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ގޮތެއްގަ އިވެލުއޭޓް ކުރުމުގަ މާލެ ސިޓީގެ މޭޔަރަށް ޕޮލިސީ ލެވެލްގަ ލަފާދިނުމުގެ ގޮތުން އުފެއްދި ކޮމިޓީއެކޭ. އަދި ބިޑް އިވެލުއޭޝަނަށް ލަފާދޭ ކޮމިޓީގެ މެމްބަރުންގެ ގޮތުގަ ކައުންސިލަރ ފާތިމަތު އިޝާން އަލީ، ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރު، ކައުންސިލަރ ހަސަން ނިޒާމް، ކައުންސިލަރ މުހައްމަދު ސައިފް ފާތިހު، ކައުންސިލަރ ނަހުލާ އަލީ، ކައުންސިލަރ ފާތިމަތު ޝައުފާ ސަލީމް އަދި ކައުންސިލަރ އަޙްމަދު ރިޝްވާން ހަމަޖެއްސުމަށް ހުށައެޅުމަށް ރިޔާސަތުން ވޯޓު އެއްސެވުމުން މިއަދުގެ ޖަލްސާގަ ބައިވެރިވަޑައިގެން މެމްބަރުންގެ އަޣްލަބިއްޔަތުން މި ހުށައެޅުން ފާސްވިއޭ. އެހެންވީމަ، މީގަ މި އަޅުގަނޑުމެން އެދުވަހު މި ކައުންސިލަރު އަބޫބަކުރު ހުށައަޅާފަ އޮތީ. މި ނިންމުމުގަ އޮންނަނީ މައްސަލަ ހުށައެޅުވި ފަރާތުގެ ގޮތުގަ އިދާރީ ގޮތުން ހުށައެޅުވި މައްސަލައެއްގެ ގޮތުގަ. އިދާރީ ގޮތަކުންނެއް އެދުވަހުގެ މި ކޮމިޓީއަށް ހުށައަޅާ ގޮތަކަށް އެއްވެސް މައްސަލައެއް ހުށައަޅާފައެއް ނުވޭ. ކަނޑައެޅިގެން މި ޚިލާފަށް މި އެދުވަހު ކަންހިނގާފަ އޮތް ގޮތަށް ޚިލާފަށް މި ހަދާފައި ނިންމުމެއް މި. މައްސަލަ ހުށައެޅުވި ކައުންސިލަރ އަބޫބަކުރު މީގަ އޮތީ އިދާރީ ގޮތުން ހުށައެޅުވި މައްސަލައެއް ގޮތުގަ. ފާސްކުރި ކޮމިޓީގެ ނަމަކީ ބިޑް އިވެލުއޭޝަނަށް ލަފާދޭ ކޮމިޓީ. އެދުވަހުގެ ޖަލްސާގަ އެއްވެސް ވާހަކައެއްގަ ކައުންސިލަރަކު ވެސް އަދި މޭޔަރު ވެސް މޭޔަރަށް ލަފާ ދޭން ޖެހޭ ވާހަކައެއް އަދި މޭޔަރަށް ލަފާ އަރުވަނީ ކަމެއް މިކަހަލަ އެއްވެސް ވާހަކައެއް ޔައުމިއްޔާގަ ވެސް އަދި ކައުންސިލްގެ ރިކޯޑިން ޖަލްސާއަކު ވެސް އެއްވެސް އެއްޗެއްގަ އެއްވެސް ބޭފުޅަކު ވިދާޅުވެފައެއް ނުވާނެ. މޭޔަރަކީ ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ބިޑާ ބެހޭ އެއްވެސް މަސްއޫލިއްޔަތެއް ހަވާލުވެފަ ހުރި ފަރާތެއް ނޫން. އެހެން ވެއްޖިއްޔާމު އެކަމުގެ މަސައްކަތާ ގުޅުން ނެތް ފަރާތަކަށް ދޭންޖެހޭ ލަފައެއްވެސް ނޯންނާނެ. މި ލަފާ ދޭން ޖެހޭނީ އެ މަސައްކަތް ކުރަން އެ ހަވާލުވެފަ ތިބި އެ ފަރާތްތަކަށް ދޭންޖެހޭ ލަފައެއްވެސް އޮންނާނެ. އެހެންވީމަ، ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން މޭޔަރަކީ އެއްވެސް ގޮތަކަށް ބިޑު އިވެލުއޭޝަނަށް އެއްވެސް ގޮތަކަށް އެއްވެސް މަރުހަލާއެއްގަ މި ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅެއް ނޫން މޭޔަރަކީ. އެހެން ވެއްޖިއްޔާ މޭޔަރަށް ބިޑު އިވެލުއޭޝަންގަ ދޭންޖެހޭ ލަފައެއްވެސް ނޯންނާނެ. މި ކަން އެގޮތަށް އޮތްއިރުގަ މީގަ މިއޮތީ މި ހުށައެޅުން ހުށައެޅީ އަޅުގަނޑު ކަމަށް އަދި ތާއީދުކުރީ އިޝާން ކަމަށް މީގަ މި އޮންނަނީ. އިނގޭތޯ؟ މި ކަނޑައެޅިގެން ޚިލާފަށް ދައްކާފަ އޮތް އެދުވަހު ކަން ހިނގާ ދިޔަ ގޮތާ ޚިލާފަށް ދައްކާފަ ހުރި ހަދާފަ އޮތް ނިންމުމެއް ނިންމުމަކީ. އަދި މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މީގަ އެބަ އޮތް މި އެހެން އިތުރު ފަރާތަކުން ވެސް ސޮއެ ވެސް ކުރައްވާފަ. މީކީ މިހާތަނަށް އެއްވެސް ދައުރެއްގަ އެއްވެސް މޭޔަރަކު ކުރައްވާފަ އޮތް ކަމެއް ނޫން. މި ގާނޫނު ބުނާ ގޮތުން ޒިންމާ ނަގަން ޖެހޭ ފަރާތަކީ މޭޔަރު ކަމަށް ވާ އިރުގަ، މި ޒިންމާ ނަގަން ނުޖެހޭ ފަރާތަކު ލައްވާ ސޮއެކުރައްވާފަ އޮތް ފުރަތަމަ މޭޔަރު ތީ. އިނގޭތޯ؟ ޒިންމާ ނަގަން ނުޖެހޭ ފަރާތަކު ލައްވާ ސޮއެކުރަން މިތަނުން މި މަގުމަތި މި މިތަނުން އުޅޭ މުވައްޒަފަކު ގެނެސް އެ އައިސްބަ މީގަ ސޮއެކޮށްލަން. މިގޮތަކަށް ނޫން މިކަން ކުރައްވަން ޖެހެނީ. މޭޔަރު މީގަ ޒިންމާ ނަގަން ޖެހޭ ފަރާތަކީ. އެހެން ވެއްޖިއްޔާ މީގަ މިތަނުން ތޯނާ ލައްވާ ސޮއެ ކުރުވާފަ، އެހެން މީހަކު ލައްވާ ސޮއެ ކުރާ މިކަންކަން ކުރުއްވާކަށް ނުޖެހޭނެ. މީކު ނުޖެހޭނެ ހަގީގަތުގަ މި ނުޖެހޭނެޔޭ. އެ ވާހަކަ މި ދަންނަވަނީ. ނުޖެހޭނެޔޭ އެހެން މީހުން ލައްވާ މީގަ ސޮއެ ކުރުވާކަށް. އެހެން ފަރާތްތަކަކީ މި ކައުންސިލްގެ ނިންމުންތަކުގަ ޒިންމާ ނަގަން ޖެހޭ ފަރާތްތަކެއް ނޫނޭ. އެހެން ވެއްޖިއްޔާ މި އެހެން މުވައްޒަފަކު ލައްވާ މިތަނުގަ ސޮއެ ކުރުއްވާކަށެއް ހަގީގަތުގަ ނުޖެހޭނެޔޭ. މޭޔަރު މިކަން ކުރައްވާފަ އޮތީވެސް ރަނގަޅަށް ނޫންކަން އަޅުގަނޑު ފާހަގަކުރަމޭ. މީ އެއްވެސް ދައުރެއްގަ އެއްވެސް މޭޔަރަކު ކުރައްވާފަ އޮތް ކަމެއް ނޫން، ޒިންމާ ނަގަން ނުޖެހޭ ފަރާތަކު ލައްވާ ނިންމުމެއްގަ ސޮއެ ކުރެއްވުން. އިނގޭތޯ؟ މީގަ މިއޮތީ ދެބޭފުޅަކު ސޮއެ ކުރައްވާފަ ނިންމުމެއް ރޯ ނުބައިކޮށް ކައުންސިލްގެ ތައްގަނޑު ޖަހާފަ. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ މި ލީގަލް އޮޕީނިއަން ނަގަންވީނުންތޯ މި ކައުންސިލްގެ މި ލިޔުންތަކާ އެއްޗެހި ހަދަހަދާގެން މީގަ ތައްގަނޑު ޖަހާފަ ސޮއެ ކުރައްވާފަ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެކަމަށް އަޅުގަނޑަށް ހީވަނީ މާ ރަނގަޅުވާނެހެން ލީގަލް އޮޕީނިއަން ނެންގެވިއްޔާ މި މޭޔަރ ވެސް. އިނގޭތޯ؟ މިގޮތަކަށް ބޭނުންހާ ގޮތަކަށް ބޭނުން އެއްޗެއް ލިޔެގެނެއް މިކަމެއް މިހެނެއް ނުކުރެއްވޭނެ. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަހުދާ ހަމަ ތަފްސީލުކޮށް ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކާފި. ޒިންމާ ނަގާ ފަރާތަކީ މާލެ ސިޓީ މޭޔަރު. އެއީ މި ހުރިހާ ވާހަކައެއްގެ ނިންމުން އެއީ. އެހެންވީމަ އިދާރީ ކަމެއްގެ ތެރެއަށް އެއްވެސް ކޮމިޓީއެއް ވައްދާކަށް އަޅުގަނޑު ފުރުސަތެއް ނުދޭނަން މިތާކު. އިދާރީ ކަންތައް ބަލަހައްޓާނީ މިތަނުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑު ބުނީމަ މިތާ އެސްޖީ. އެހެންމަކާ އެއްވެސް ހާލަތެއްގަ މިތާ ކޮމިޓީއަކަށް މިތަނުގަ މި ގާނޫނު ގޮތުން ހަދާފަ އޮންނަ އިދާރީ ކޮމިޓީގެ ތެރެއަށް ވަންނާކަށް އެ ފުރުސަތެއް ނުދޭނަން. ހާއްސަކޮށް ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ތެރެއަށް ވަންނަން ތިކުރާ މަސައްކަތަށް އަޅުގަނޑު ފުރުސަތެއް ނުދޭނަން. ދެން އެ ގާނޫނު ގޮތުން ގޯހިއްޔާ ގޯހީ. އެއީ އެ ޒިންމާ ނަގާ ފަރާތަކީ މާލެ ސިޓީ މޭޔަރު ކަމަށް ވަންޏާމު އެއީ. ދެން ހަމަ ވަރަށް ސާފުކޮށް އެދުވަހު އަޅުގަނޑު ހުންނަ މިތާ ވާހަކަ ދައްކާފަ ހުންނާނެ. ކައުންސިލްގެ ފްލޯއެއް ގެނެސްގެންނޭ މިތަނުގެ ބިމުގެ ކަންތައްތައް ކުރިއަށް ނިންމާނީ. ދެން އަޅުގަނޑުމެން ނިންމީ މި ފްލޯއެއް ގެނެސް ހުރިހާ އެއްޗެއް ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ މި ބިޑް ކޮމިޓީން ނިންމާފަ އޮތީ ބަލާލާފަ މިތަނަށް ގެންނަން. މިތަނަށް ގެނުމަށް އެވެސް ގެންނާނެ އަޅުގަނޑެއް ނޫންތޯ ގެންނާނީ. ކާކުތޯ ގެންނާނީ؟ އެހެން އެއްވެސް ބޭފުޅަކަށް މިތަނަށް އެއްޗެއް ގެނެވިދާނެތޯ މި ކޮމިޓީގެ އެއްޗެއް؟ އަޅުގަނޑު ހުށަހެޅީމަ އަޅުގަނޑު އޭތި ގެނެސް މިތަނަށް ހުށަހަޅާނެ. އޭގަ ހިނގާ ގޮތަކީ. އެހެން އޭގަ ލިޔެފައި ވާހަކަޔަކީ އިދާރީ ގޮތުން އެ ނޫން ގޮތަކަށް އެ ނިމުނަސް ނިންމޭނެ. މިތަނުން ނިންމާ ކޮންމެ ނިންމުން ތަންފީޒު ކުރާ އަޅުގަނޑަކަށް ނުޖެހޭނެ. ގާނޫނާ ގަވާއިދުތަކާ އެއްގޮތަށް އޮންނަ އެއްޗެއް ނޫން ގޮތަށް ނިންމާފަ އޮންނަ ނިންމުން ނޫން އެއްޗެއް ތަންފީޒު ކުރާން ނުޖެހޭނެ. އަޅުގަނޑުވެސް ކުރާނަން. ގާނޫނާ ގަވާއިދާ ގޮތަށް ތަންފީޒު މިތަނުން ނިންމާ ނިންމުންތައް އަޅުގަނޑު ތަންފީޒު ކޮށްދޭނަން. އެނޫން ގޮތަކަށް ނިންމާ ނިންމުންތައް އަޅުގަނޑު ނުކުރާނެ. އަޅުގަނޑު ކިހިނެއްތޯ ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކަންތައް ކުރަނީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން މި ރަނގަޅު މަގުސަދެއް ކުރި ކަމެއްގެ ތެރޭގަ ބައެއް މެމްބަރުން މިތާ ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ތެރެ ވަންނަން ބޭނުންވާ ވަރުން އުޅޭ ގޮތެއް ކަމަށް އަޅުގަނޑު މިހާރު ފެންނަނީ. އަޅުގަނޑު ފުރުސަތެއް ނުދޭނަން މިތާގަ. މިތަނުގެ ކަންތައްތައް ކުރާނީ ޓްރާންސްޕޭރެންޓްކޮށް އެންމެން އެނގެން ފަސް އެންމެންނަށް ދައްކައިގެން. ކުރިއަށްތާގަ އަޅުގަނޑު މިތާ މި ނިންމާ ނިންމުންތައް ލިޔެފަ ތިހުރިހާ ބޭފުޅުންނަށް ގްރޫޕަށް ލާވެސް ދޭނަން، ލާފަ ކޮމެންޓެއް އޮތްތޯ ބަލަން ސަބް ސެކްރެޓަރީ ދޭނަން، ސަބް ސެކްރެޓަރީ ކޮމެންޓް ނެތިއްޔާމު އަޅުގަނޑު ބަލާނެ އެއީ ކޮމެންޓް ނެތިއްޔޭ، ދެން އެއަށްފަހު އަޅުގަނޑު ސޮއިކޮށްފަ ކުރިއަށް ގެންދާނެ. އަދި މިތާގެ އެސްޖީ ލައްވާ އޭގަ ސޮއިކުރުމަކީ ކުށެއް ކަމަކަށް އަޅުގަނޑު ނުބަލަން. އެދުވަހު އެސްޖީ ހުންނެވީ މިތަނުގަ އޭރުގެ ޑީޖީ ހުންނެވި ބޭފުޅަކު. އެވެސް އެ ރަނގަޅުތޯ ނޫންތޯ ބެލުމަށް އިތުރު ޕްރޮސެސްއެއް މިދަނީ. އެ ނިންމުން ރަނގަޅުތޯ ގޯސްތޯ. އިތުރަށް މިތަނުގަ ހުންނަ އިސްކޮށް އިދާރީކޮށް ހުންނަ ބޭފުޅަކު ސޮއިކުރުމަކީ ކުށެއް ނޫން، ރަނގަޅު ކަމެއް އެއީ. އިތުރު މި ދެން ގޯހިއްޔާމު ބުނަންވީތާ، ގޯހިއްޔާ ރަނގަޅު ކުރާނީތާ. އިދާރީ މައްސަލަތައް. އަޅުގަނޑު ބުނަމެއް ނޫންތޯ، މި ބުނީ އަޅުގަނޑު ނޫން މިހާރު ވާހަކަ ދައްކަނީ ދޯ. ނަހުލާ ވާހަކަ ދެއްކީ އަޅުގަނޑު ހަމަ ވަރަށް ކެތްތެރިކަމެއް އިނީމެއް ނޫންތޯ. ހަމަ އެ ކެތްތެރިކަން ހުންނަން ވާނެ އިނގޭތޯ އަޑުއެހުމުގެ. އެ ވަރަށް މުހިންމު ކަމެއް ދުނިޔޭގަ އުޅޭއިރު. މި އެހެންވީމަ، މި އަޅުގަނޑު މި ދަންނަވަނީ މި ނިންމުމުގަ ރިޕޯޓިން ލައިން، ކޮމިޓީން ހަދާފަ ކޮމިޓީގެ ރިޕޯޓިން ލައިން ނިންމާނީ މޭޔަރު. އިދާރީ ކަންތައްތައް ނިންމާނީ މޭޔަރު. އެ މޭޔަރު ޒިންމާވާން ޖެހޭތީވެ. ކާކުތޯ ރިޕޯޓް ކުރާނީ، އެކަންތައް ނިންމާނީ މޭޔަރު. ހުރިހާ ކޮމިޓީ ރިޕޯޓް ކުރާނީ މޭޔަރަށް. އަދި އެއީ ކޮމިޓީތަކަކީ ހަމަ އަސްލު ލަފާދޭން ހަދާ ތަން މި ކޮމިޓީތަކެއް. ކަންތައްތައް ނިންމާދީފަ، އަޅުގަނޑު ހަމަ ގެނެސް އަޅުގަނޑު ސޮއިކުރީމަ ކޮމިޓީ ނިންމުމަށް ނިންމުމަކަށް ވަނީ ވެސް. އެހެންވެއްޖެ ކާކުތޯ މިކަން ޒިންމާ ވަނީ؟ މިހެން އޮތް ކަމެއް އެހެން އޮޅޭ ގޮތަށް ވާހަކަ ދެއްކެން ހަމަ ނުދާނެ. އެހެން އަޅުގަނޑު ކަންތައްތައް ކޮށްދޭ ރަނގަޅަށް އިދާރީ ގޮތުން ކުށްވެސް ޖެހޭނެ އިދާރީ މުވައްޒަފުންނަށް ޖެހޭ ފަހަރެއްގަ ވެއްޖެއްޔާ. އެކަމު އެ ނިންމާ ނިންމުމުގެ އެ ރަނގަޅު ސިސްޓަމް ތެރެއަށް ލާން އެ ލިޔެފަ ދެން ކުރިއަށް ތަނުގަ އަޅުގަނޑު ފޮނުވާނަމޭ ގުރޫޕަށް. މިތާގެ ނިންމުންތައް ގުރޫޕަށް ފޮނުވާދޭނަމޭ. ފޮނުވާ ދިނީމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ސަބް ސެކްރެޓަރީ ދޭނަމޭ އޭގެ ގޯހެއް އޮތްތޯ ނޫންތޯ ބަލަން. އަޅުގަނޑު އެދެނީ އެއްވަރުވެސް އަވަހަށް އެ ބަލާފަ އެއްޗެއް ބުނުން. އެހެން އެކަން ކޮށްދޭނަމޭ ކުރިއަށް ތަނުގަ. އަދި އަޅުގަނޑު އިންނާނެ މިހާރު މި އެލްޖީއޭގެ ލަފަޔަކަށް އަހާފަ ހުރިހާ ކައުންސިލަރުން ނިންމުންތައް ސޮއިކުރަން ޖެހޭ ގޮތަށް އެކަން ކޮށްދެއްވާށޭ. އެ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ ހުރިހާ ކައުންސިލަރުން. އެއީ އަބަދުވެސް ނިންމުންތަކުގަ ހުރިހާ އެންމެ ސޮއިކުރީމަ ދެނެއް ނުބުނެވޭނެ ކައުންސިލަރުންނަކަށް މިތާގަ ކަންތައްތަކެއް ނޭނގެއެކޭ. އަޅުގަނޑު އިންނަ ތަނެއްގަ ޓްރާންސްޕޭރެންޓް ކޮށް ގޮތަށް ކަންތައްތައް ނުކުރާނަމުގެ ފުރިހަމަ ހެކި އަޅުގަނޑު އަރުވަން. އެހެންވީމަ އެ ނިންމުމުގަ ވެސް ރިޕޯޓިން ލައިން އޭގަ ޖަހާފަ އިންނާނެ ރިޕޯޓް ކުރަން ޖެހޭނެ މޭޔަރަށް. އެ ނިމުނީ. އެއީ އެ އޮންނަ ވާހަކައަކީ. އެހެންވީމަ ކުރިއަށް ތަނުގަ އަޅުގަނޑު މި ބަލަނީ އެގޮތަށް އެކަން ކުރަން. އަޅުގަނޑު ސަޖެސްޓް ވެސް ކުރަން މިތަނުގަ ހިނގާ އެންމެ ސޮއި ކުރަމާ އޭގަ. އަޅުގަނޑު މިއަދު މި ސަޖެސްޓް ކޮށް އެބަ ކޮށްލަން. ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ކިހިނެއްތޯ ހުރިހާ އެންމެ ނިންމުންތައް ސޮއިކޮށްލަން ގޮތަށް ހަދަން. އޯކޭ، މިއަދުން ފެށިގެން އަޅުގަނޑު ހުރިހާ ކައުންސިލަރުންނަށް ފޮނުވާނަން އެދުވަހު އަނެއް ސޮއިކޮށްލަން. މިއަދު އެ އަޣުލަބިއްޔަތު ސޮއިކުރީމަ އެ ނިންމުން ނިންމުމުގެ ގޮތުގަ ބަލާނެ. ކުރިއަށް ތަނުގަ އެއްވެސް ހާލަތެއްގަ ތިމަންނައަކަށް ނުފެނޭ، ތިމަންނައަކަށް ނޭނގޭ، އެ ފުރުސަތު ދެން އަޅުގަނޑު ދެން ނުވެސް ދޭނަން މިތަނުގަ. މި ބިމުގެ އެގްރިމެންޓް އަންނަންޏާ އެގްރިމެންޓް އަޅުގަނޑު ފޮނުވާނަން ކުރިއަށް ދާ ކައުންސިލަރުންނަށް ފޮނުވާ ތިބޭފުޅުންގެ ކޮމެންޓް އޮތީ ކޮމެންޓް ނަގާފަ އެގްރިމެންޓް ކުރިއަށް ގެންދާނެ ކުރިއަށް ތަނުގަ. އެސްޖީ ގޮތަށް އަމަލު ކޮށްދެއްވާ. އެންމެ ނުދެރުން ފަސޭހަ ނުދެރުން އިތުރަކަށް މިތާ އިންނަ މޭޔަރެއް ދެން ފަހުން އަންނަ ކައުންސިލަރުންގެ ބޮލުގަ އެއްޗެއް ނޭޅިގެން އިދާރީ މީހުންގެ މައްސަލަ ޖެހިގެން ނޫޅޭކަށް ނުޖެހޭނެ. ޓްރާންސްޕޭރެންޓް ވެ ދެއްތޯ އެ ހުރިހާ ކަމެއް ވެސް. އެކަން ވެސް ކޮށްދޭނަން. އަދި އިތުރަށް ވެސް ކޮށްދޭން އޮތީ ވިދާޅުވެ ކޮށްދޭނަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އާދެ. ނަހުލާ އެއްޗެއް. އެހެން މިހާރު އަޅުގަނޑު މި ޕްރޮޕޯސް ކުރަނީ މިހާރު މި އެންމެ ރަނގަޅު ގޮތަކީ މި ކޮންމެ ކޮމިޓީއެއް އޮތުމަށްވުރެން އަޅުގަނޑު ރަނގަޅީ އަޅުގަނޑު ގެންނާނެ މުޅި ފްލޯ އެއްކޮށް ދެން. އޭރު އެގޮތަށް ކުރި. އެހެން އެހިސާބުން ކޮމިޓީ އޮވާލި. ކޮމިޓީ އޮވާލީ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މުޅި ފްލޯއަށް ގެންނާނީ. އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ކޮމިޓީ އޮވާލަން އެއްކޮށް. އާދެ، އެހެންވީމަ މުޅި ފްލޯއަށް ގެންނަން. ދެން ކޮމިޓީ އޮވާލީ. ކޮމިޓީއާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމުގެ މާނަ ނެތް ދެއްތޯ؟ ނިންމާލީ. ނަހުދާ، ނަހުދާ އެއްޗެއް ވިދާޅުވި. އާދެ. އަޅުގަނޑު ހުށައެޅި ކަމަކަށް އަޅުގަނޑު ފުރުސަތެއް އެދުނީމަ އަޅުގަނޑު. ނޯ، އަޅުގަނޑު. އައިމަން، ކައުންސިލަރ އައިމަން، މަޑުކޮށްދެއްވާ. އެހެން މި އަނެއް މިކަމާ ބެހޭގޮތުން އިތުރަށް ވާހަކަ ދައްކަވަތީ ފަހު ފުރުސަތު މި ދެއްވަނީ އިނގޭތޯ ނަހުދާ ވިދާޅުވި. މި އަޅުގަނޑުމެން ކޮމިޓީ އޮވާލީ. އާދެ، މި އިދާރީ މައްސަލަ ހުރި އެކަން ރަނގަޅުކުރާނެ ގޮތުން. ކައުންސިލުން ނިންމާފައި ނިންމުމެއްގަ ކަން ހިނގި ގޮތާ ޚިލާފަށް މޭޔަރު އެއްޗެއް ލިޔުއްވާފަ އޭގަ ސޮއިކުރައްވާފަ ތައްގަނޑު ޖަހާފަ އޮތް މައްސަލާގަ އަޅުގަނޑު ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ ކަން ހިނގާފަ އޮތް ގޮތަށޭ އަޅުގަނޑު ދެންނެވީ ސޮއިކޮށްފަ ތައްގަނޑު ޖަހާފަ އޮންނަން ވާނީ. އިދާރީ ގޮތުން، އިދާރީ، ނޯ، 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 އަދި ނުނިމޭ، އަދި ނުނިމޭ، އަދި ނުނިމޭ، އަދި ނުނިމޭ، އަޅުގަނޑަށް ފުރުސަތު ދެއްވާ ނިންމާ. އިނގޭތޯ؟ އަޅުގަނޑަށް ފުރުސަތު ދެއްވާ ވާހަކަ ނިންމާ. އިނގޭތޯ؟ އަޅުގަނޑު މާގިނަ ވަގުތެއް ނުނަގާނެ. މި މޭޔަރ ވިދާޅުވެއްޖެ މި ލިޔުމުގެ ކުށެކޭ. އެކަމަށް އަޅުގަނޑު ދަންނަވަން މި ރަނގަޅަށް އިނގޭތޯ، މިތަނުގެ އިދާރީ މުވައްޒަފުން އެ ދުވަހު ކަން ހިނގާފަ އޮތް ގޮތް ނިންމުން ލިޔުއްވައިގެން މޭޔަރުގެ މޭޒުކޮޅު މައްޗަށް ގެންދެވީމަ، ރަނގަޅަށް އޮތް ނިންމުމުގަ ސޮއެއް ނުކުރައްވާ، މޭޔަރު ބޭނުން ގޮތަކަށް އެއްޗެއް ލިޔުއްވާ، މޭޔަރު ވިދާޅުވި އެއްޗެއް ލިޔުއްވައިގެން ދެން ފަހުން ގެންނަން ވިދާޅުވި ކަމަށް މިތަނުގެ އިދާރީ މުވައްޒަފުން އެބަ ވިދާޅުވޭ. ލިޔުމުގެ ކުށެކޭ ވިދާޅުވެ މިތާގަ ދޮގު ނަހައްދަވާށޭ އަޅުގަނޑު މި ދަންނަވަނީ. ތިމަންނަޔަކީ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް ރަނގަޅަށް ކުރައްވާ ބޭފުޅެކޭ ވިދާޅުވާއިރުގަ، ޓްރާންސްޕޭރެންޓް ވާނީ ކަން ހިނގާފަ އޮތް ގޮތަށް އެ ކަން އޮތިއްޔާ. އެހެނެއް ނޫނޭ މިއޮތީ ދެ ނިންމުމެއްގަ އެބައޮތޭ މިހެން. ބޭނުން ގޮތަކަށް މޭޔަރ ބޭނުން އެއްޗެއް ލިޔެފަ. އެހެންވީމަ އެ ވާހަކައޭ އަޅުގަނޑު މި ދަންނަވަނީ. މިތަނުގަ ދޮގު ހައްދަވަން، ދޮގު ނަހައްދަވާށޭ މޭޔަރު. އެ ވާހަކަ މި ދަންނަވަނީ. ރަނގަޅަށޭ މި ކަންކަން އޮންނަން ވާނީ. މަޑުކޮށް. ނޯ، އިދާރީ މައްސަލަ އޮތީ ރަނގަޅު ކުރާނެ ނޫންތޯ މި ބުނީ. އިދާރީ މައްސަލަ އޮތިއްޔާ އަޅުގަނޑު ނުދެކެމޭ ފަހުގެ ނިންމުން އިދާރީ މައްސަލަ އޮތް ކަމަކަށް. ރަނގަޅަށޭ އޭތި އޮތީ. ތިބޭފުޅާ ދެން އެ ފޯމް ފެށިގެން އޭގެ ރިޕޯޓިން ލައިނަކީ މޭޔަރޭ ޖަހާފަ އޮންނާނީ. އެނޫން ގޮތަކަށް އެ ނިންމުމުން އެ ސަކަ ނިންމުމަކަށް ނުވެސް ވާނެ. ކިހިނެއްތޯ މިތާ ކޮމިޓީއަށް ގޮސް މިތަނު މި ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ތެރެއަށް ވަދެ ތިބޭނީ؟ އެކަން ނުކުރެވޭނެ. އެ ގާނޫނާ ހިލާފު ކަމެއް ނުކުރެވޭނެ. ގާނޫނާ ހިލާފު ކަމެއް ކުރާކަށް އަޅުގަނޑު ފުރުސަތު ނުދޭނެ މިތާކު. ކިތަންމެ ވަރަކަށް މިތަނުގަ މި ވާހަކަ ދެއްކިޔަކަސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ދެން އަނެއް މި މަރުގަ އަޅުގަނޑު މި އައިމަން، ސައީދާ، މި ޑެޕިއުޓީ މޭޔަރ ސައިފް، އާދެ. މިފަރާތުން ބޭފުޅަކު އެދިވަޑައިގެންތޯ؟ މި، އޯކޭ. ކައުންސިލަރ އައިމަން އިބްރާހިމް. ކައުންސިލަރ އައިމަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ އެއްވެސް ގޮތަކަށް ނެތިން ދިގުކުރަން. މި އަސްލު ވަރަށް ބޮޑުވެއްޖެ ކަމެއް މި ކޮމިޓީގެ ކަންތައް. ދެން ތި ކޮމިޓީ ހަމަ އުވާލުން ކަމަށް އަޅުގަނޑަށް ފެންނަނީ އެންމެ ރަނގަޅީ. އޭގަ އެބަހުރި ހަމަ އަޅުގަނޑު އޮންނާނެ އެޖެންޑާ ލާފަ، އަޅުގަނޑު ބޭނުމީ އަނބުރާ ނަގަން. އެއީ މިހާރު ދެން ތި ކޮމިޓީ ތި އުވާލަންތާ ތި ނިންމީ މިތާ ވޯޓެއް ނަގާފަ. އެހެންވީމަ އިތުރަކަށް ކޮމިޓީއާ ބެހޭ ގޮތުން. އެކަމަކު އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ބުނެލަން ބޭނުންވަނީ މި ނަހުލާ ކަންކަމަށް ވަންނާތީ ނަހުލާގެ ނަން އޮންނަނީ ކޮންމެ އެއްޗެއްގެ ފުށުއަރާ ގޮތަށް ކަންތައްތައް ކުރާތީ އެހެން އެ ވަނީ. މިތާގަ އެހެން މީހަކު ވާހަކަ ދެއްކީމަ ގަނޑެއް ނަގައިގެން އެހެން ނަހުލާ އަމިއްލަ ކޮމިޓީ ހަދާފަ ލިޔެފަ ނަހުލާ ބޭނުން ގޮތަކަށް ލީމަ ދޯ ނަހުލާގެ ނަން އެއޮތީ އޭތީގަ. އެހެން ނޫންނަމަކާ ނޯންނާނެ ދޯ. ދެން ހަމަ މި ކޮމިޓީ، ތި ކޮމިޓީ ހުށަހެޅި ވާހަކައަކީ އަޅުގަނޑުމެން ކުރީގަ އިވެލުއޭޝަން މި އަނެއް މި ލަފާދޭ ކޮމިޓީ މިތާގަ ހަދާފަ އިންއިރު ނަހުލާ އުވާލަން ބޭނުންވީ، ނަހުލާ ބޭނުންވާ ގޮތަށް އެކަން ނުވާތީ. ނަހުލާ އަޅުގަނޑުމެންނަށް ރިޝްވަތު ހުށަހަޅައިގެން ނަހުލާ އެ ބުނި ގޮތަށް އަޅުގަނޑުމެން ގަބޫލު ނުކުރީމަ ނަހުލާއަށް ހަޖަމު ނުވެގެން ކޮމިޓީ އުވާލާފަ ނަހުލާ ބޭނުންވާ ގޮތަކަށް އެކަން ކުރީ. މިތާގަ ހުންނާނެ ހެކިވެރިން ނަހުލާ ހުށަހެޅި ކަމަށް. އެހެންވީމަ، މި ވާހަކައަކީ ނަހުލާ ރިޝްވަތު ދޭން ހުށަހެޅީމަ އަޅުގަނޑުމެން ބޭނުން ނުވީ އެގޮތަށް، ނަހުލާ ބޭނުންވި ގޮތަށް ގާނޫނާ ގަވާއިދާ ހިލާފަށް އެކަން ކުރަން. އެހެންވީމަ ނަހުލާ ބޭނުންވި ގޮތަށް އެކަން ނުވީމަ، ނަހުލާ ބޭނުންވާ ގޮތަށް މިތާގަ ވާހަކަ ދައްކަން ކޮމިޓީއެއް ނަގަން މަސައްކަތް ކުރީ މިތާ ތިބި ބަޔަކަށް ވިސްނަދީގެން މިއީ އެންމެ ރަނގަޅު ގޮތަކީ ނަހުލާ ބޭނުންވާ ގޮތަކަށް ނަންތަކެއް ހުށައަޅައިގެން ނަހުލާ ނަގަން ބޭނުންވި ކޮމިޓީ ނަހުލާ. އެހެން ނޫނަސް އެ ކޮމިޓީގަ އޮންނާނީ ނަހުލާމެން ނެގި ކޮމިޓީގަ އޮންނާނީ ހައެއް. ޑެޕިއުޓީ ހުށައެޅި ކޮމިޓީގަ އޮންނާނީ ހަތެއް. އެހެން އެ ވާހަކަ ބުނެލި ނަހުލާގެ ދިން ރިޝްވަތު އަޅުގަނޑުމެން ގަބޫލު ނުކުރީމަ އެގޮތަށް ނަހުލާ ބޭނުންވި ގޮތަށް ނުވީމަ ނަހުލާއަކަށް ނުކެރޭނެ ބުނާކަށް މީ ދޮގެކޭ. ބްރެޑް މެޓާސް ތެރޭގަ ހުށަނާޅަމެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. އިނގޭތޯ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ތިބޭފުޅާއަށް ނޭނގެނީ ކައުންސިލަރުންނަކީ ހަމަ ލަފާ ދޭން ތިބޭ ބައެއް. އަޅުގަނޑުމެންގެ ބޮސްއަކީ ހަމަ މޭޔަރު. ތިބޭފުޅާއަށް ނޭނގޭ އަނެއްކާ ތި ސްޓާފުން އޭނަ ލަވާ ސޮއި ކުރިއްޔާ މިއޮތާ ދިޔަ މަސައްކަތު މިތާ އުޅޭ ބަނގްލަދޭޝް މީހާ ލަވާ ސޮއި ކުރިއްޔާ މިތާ ސައިގެންނަ މީހާ ލަވާ ސޮއި ކުރިއްޔާ ތިގޮތަށް ވާހަކަ ދެއްކީމަ ވަރަށް ސޯޝަލް މީޑިއާ ތެރޭގަ ވަރަށް ދެރަކޮށް ތި އަޅުގަނޑުމެންގެ އަގު ތި ވައްޓާލަނީ އިނގޭތޯ. އަނެއްކާ ތޯނާއަކީ މިތާ އިންނަ ސެކްރެޓަރީ އޭނަ ލަވާ ދޯ ސޮއި ކުރާނީ ކޮންމެ އެގްރިމެންޓެއް ނިންމާ އޭނަ ދޯ އިންނާނީ. ސޮއި ކުރާ ކަންތައް ލިޔުމުގެ އެއްޗިހިތަކު އޭނަ އެގްރިމެންޓް ލިޔެފަ އޭނަ ތިރީގަ އިންނާނީ އޭނަ ސޮއި އިންނާނެ. އެ މިސާލަކަށް އެޖެންޑާތަކާ އެއްޗިހި އިންނާނީ ހަމަ އޭނަ. އަނެއްކާ އެޖެންޑާ ވެސް ހަމަ އަބަދު ވެސް މިތަނުން އަނެއް ކުރީބާގަ 24 ގަޑިއިރު ކުރިން ހުށައަޅާ މިއަދު އިންނާނީ މިވެނި އެޖެންޑާތައް ދެ ދުވަސް ކުރިން. 24 އަވާސް، 48 އަވާސް ކުރިން އިންނާނެ ކޮންމެ ދުވަހަކުސް މި ޖަލްސާ ފެށުން ކުރިން އެޖެންޑާ ހުށައަޅާ މީ އަޅުގަނޑުމެން ޑިސްކަސް ކުރަން ބޭނުން އެއްޗެއް އަޅުގަނޑުމެންގެ ޕޮއިންޓްތައް އަޅުގަނޑުމެންނަށް ސަބްމިޓް ކުރެވޭ ގޮތަށް އޮންނާނެ ހުރިހާ އެއްޗެއް. މި ވާހަކަ ދަންނަވަމޭ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން ވަރަށް އުފާކޮށްފިން ދެން ކޮމިޓީ ވެސް އުވިގެން ގޮއްސަ މުޅި ކައުންސިލް ފްލޯއަށް މި ހުރިހާ ކަމެއް ގެނެސް ނިންމި ނިންމުން އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. ދެން މީގަ ވަކި ބޭފުޅެއްގެ މަންފާއަކަށް ނޫނިއްޔާ ވަކި މީހެއްގެ ބްރޯކަރަކަށް ހެދިގެން މިތަނަށް އައިސް ކުރަން އުޅުނު މަސައްކަތް އަޅުގަނޑުމެން މިއަދު ނިންމާލާފަ މި ހުރިހާ ކައުންސިލަރަށް އިނގޭނެ ގޮތަކަށް މިކަން ކުރިއަށް ގެންދަން މޭޔަރ ނިންމި ނިންމުމާ އަޅުގަނޑު އުފާކުރަން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ އަދި ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އިދާރީ ގޮތުން މިތަނުގަ އަޅުގަނޑުމެން ނިންމާ ނިންމުންތަކާ އަދި އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ރެކޯޑް ކުރުމުގަ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން މި ލިމިޓޭޝަންސްތަކެއް ހުރި ކަމަށާ އަދި އުނދަގޫތަކެއް ހުރި ކަމަށް. ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށް އެހެން އޭގަ ކުށް ހުރޭމެ. އެއީ ހަމަ ހަގީގަތެއް. އެހެން އެކަންކަން ރަނގަޅު ކުރަމުން އަޅުގަނޑުމެން ދާންޖެހޭނެ. ދެން މޭޔަރ ތި ވިދާޅުވާ ގޮތަށް ނިންމުންތައް ވެސް އަދި ޔައުމިއްޔާ ވެސް ކުރިއަށްލާ ހުށައަޅާ އަދި މި އަޅުގަނޑު އެދެން އިދާރީ ގޮތުން ވެސް އެއްކަލަ އޮޅުމެއް އަރާ ތަނެއް މިސާލަކަށް އަޅުގަނޑު ދެއްކި ވާހަކައިގެ އަސްލުގަ އޭގެ މި ވާހަކަޔަކީ މި ހުލާސާއަކީ ކޮބާކަން އެނގިވަޑައި ނުގަންނަވަންޏާ ނޫނީ ސާފު ނުވަންޏާ މާ ދިގުކޮށް ވާހަކަ ދެއްކިފަ އޮތީ. އަޅުގަނޑުމެން ކައިރީގަ ވެސް އައްސަވާލެއްވީމަ އޭރުން އެ ވާހަކައިގެ ޖިސްޓް އަޅުގަނޑުމެންނަށް ވެސް ދެވޭނެ. އެހެން އެ އެކިއުރަސީ ބޭނުން އިނގޭތޯ. އެހެން ހުރޭ ހަމަ ހަގީގަތުގަ ވެސް ނައްޓައިގެން ގޮސް އެކަންކަން އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ދަންނަވަން އަޅުގަނޑު މިތަނަށް ފުރަތަމަ އިންތިޚާބުވެގެން އާއިރުގަ ހަނދާން ވަނީ ޔައުމިއްޔާތަކުގަ، ޖަލްސާތަކުގެ ޔައުމިއްޔާތަކުގަ އަޅުގަނޑު އެންމެން ސޮއިކުރަން. އޭގެ މާނަޔަކީ ކޮންމެ ޖަލްސާއެއް ނިންމާފަ، އެ ޔައުމިއްޔާގަ އެއްކޮށް ދެއްތޯ އަޅުގަނޑުމެން ކުރީގަ ސޮއިކުރަން. އޭގެ ދެން އެ ކޮންމެސް ކަހަލަ ގަވާއިދަށް އައި ބަދަލަކާ އެއްކޮށް ލުޔަކުން އެ ދޫކޮށްލެވުނީ. ދޫކޮށްލެވުނީމަ ވީގޮތަކީ އެކަ ބައެއް އެއްޗިހީގަ އަޅުގަނޑުމެން ހިތްހަމަނުޖެހޭ ގޮތަށް ހުރެ އެ ފާސްވެގެން ވެސް ދިޔައީ ވާނުވާ ވެސް ނޭނގުނޭ. މޭޔަރ ތި ވިދާޅުވާ ގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، ކުރިން ވެސް ނަހުލާ ފާހަގަކޮށްދެއްވި އަޅުގަނޑުމެން ލޯކަލް ކައުންސިލްތަކުގެ އިޖްރާއީ ގަވާއިދު އެބައިން އިސްލާހުކޮށްގެން އައިސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެސްޖީ އަރިހުން އެދެން މި މޭޔަރ އިންސްޓްރަކްޓް ކޮށްދެއްވުން. އޭގަ މި ޖަލްސާތަކުގެ ކަންތައް ހުންނަންވާ ގޮތުގެ އިންތިޒާމްތަކެއް އެބަހުރި އޭގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށް. އެހެން އޭއްޗި އަޅުގަނޑުމެން ކުޑަކޮށް ބްރީފް ކޮށްލަދިނުން ޕޭޕަރެއްގެ ގޮތުގަ ވިޔަސް. މިހާރު ކިތައް ދުވަސް ކުރިން ކިހިނެއްތޯ ހުށަހަޅަން ޖެހޭނެ؟ އިޖުރާއީ ގަވާއިދުގަ އޮބޭ. އިޖުރާއީ ގަވާއިދުގަ އޮބޭ ޔައުމިއްޔާތައް ރެކޯޑް ކުރަން ޖެހޭނެ ގޮތެއް، ވޯޓު ރެކޯޑް ކުރަން ޖެހޭނެ ގޮތެއް. އަޅުގަނޑުމެން މިއޮންހާ ދުވަހު މިތަނަކު ވޯޓު ރެކޯޑް ކުރަމުން ދިޔައިރަކު ނޯންނާނެ އިދިކޮޅު ވޯޓު ރެކޯޑް ކޮށްފައި. މިސާލަކަށް އެއްޗެއް ހޮވުނީ މިސާލަކަށް 13 މީހުން ތިބި ތަނެއްގަ 10 ވޯޓު ލިބުނީމަ ފާސްވީ ކަމަށް ނޯންނާނެ އިނގޭކަށް ޔައުމިއްޔާއަކުން ތިން މީހުން ދިނީ ދެކޮޅަށް ކަމެއް ނޫނީ ވަކި އަތަކަށް ނުދޭ ކަމެއް. މި ރެކޯޑް ކީޕިން މި ބުނާ އިޖުރާއީ ގަވާއިދުގަ އޮތް މިންގަނޑަށް ފެއްތުމަކީ އެސްޖީގެ ރެސްޕޮންސިބިލިޓީއެއް. އަދި އަމްދުން އަޅުގަނޑުމެންނަށް މިހާރު އެ އިޖުރާއީ ގަވާއިދުގެ ވާހަކަ މޭރުން ވެގެން އައިމަ އެއަށް އަމަލު ކުރުމަކީ އަޅުގަނޑުމެންނަށް ވާޖިބެއް. ކުރީގަ އޮފްކޯސް އެގޮތަކަށް ނޫން ހުރިހާ ކަމެއް އެންމެ ރަނގަޅަށް ހިނގާފަ ނޯވެދާނެ، އެ މައްސަލައެއް ނޫން. އިނގުނީމަ އެގޮތް ރަނގަޅު ކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމެއް. އެހެން އެ އިޖުރާއީ ގަވާއިދުގަ ހަމަ އޮވޭ އަހަރުމެން އެންމެން ޖެހޭނެ ކަމަށް ޔައުމިއްޔާގަ ވެސް ސޮއި ކުރަން. އެހެންވީމަ އެ ޔައުމިއްޔާގަ ވެސް މި އެންމެން ސޮއިކޮށްފިއްޔާ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން މި ކޮމިޓީއާ ގުޅޭ ގޮތުން އަޅުގަނޑު ދަންނަވަން، އަޅުގަނޑުގެ ފުރަތަމަވެސް އިއުތިރާޒަކީ، އަބަދުގެސް އިއުތިރާޒަކީ، އަޅުގަނޑުމެން ކައުންސިލަރުންނަށް ބިޑްގެ އިވެލުއޭޝަން ސްޓޭޖުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް ދައުރެއް އޮވެގެން ނުވާނެ. އިވެލުއޭޓް ކުރަންވާނީ މިތަނުގެ އިދާރީ މުވައްޒަފުން. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަމުން މިދިޔައީހެން އިދާރީ މުވައްޒަފުން އިވެލުއޭޓް ކޮށްފަ ގެނައިމަ ދެން އަހަރުމެން ކިޔާ އެއްޗެއް ކިޔަމާ ހިނގާށޭ. އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އެ ފުރުސަތު. އެހެންވީމަ އެ ފުރަތަމައިނުން ވެސް އެ އުފެއްދެވި ކޮމިޓީ އަޅުގަނޑު ހިތްހަމަނުޖެހިގެން އެ ވާހަކަ ދެއްކީ އޭރުވެސް. ދެން މި އޭގަ ވެދާނެ ހެޔޮ ނިޔަތް އޮވެގެން ހަމަ ރަނގަޅަށް ކުރައްވާފަ އޮތް ކަމެއް. އެކަމަކު އަޅުގަނޑަށް ސިފަވީ ރަނގަޅު ކަމެއް ގޮތުގައެއް ނޫން. އަޅުގަނޑަކަށް ކަމަކު ނުދޭ. އިނީޝަލީ ވެސް ކަމަކު ނުދޭ. ދެވަނައަށް ވެސް ކޮމިޓީއެއް ނަގަން ޖެހުނީ އެ ކޮމިޓީގެ އޯވަރާޗިން ޕަވަރތަކެއް ހުރޭ އެ ލިމިޓް ކުރަން ވެގެން. އެހެން އެގޮތަށް ޑިފައިން ކޮށްފަ އަނެއްކާ ކޮމިޓީއެއް ހެދީ އެ ކޮމިޓީގެ ސްކޯޕް ކުޑަކޮށްފަ. މި ދެންނެވި އިނީޝަލް ކޮމިޓީ. އެހެން އަޅުގަނޑު އެދެނީ ހަމަ އުވާލަން. އަޅުގަނޑެއް ނޭދެން އަޅުގަނޑުމެން އެއްވެސް އިވެލުއޭޓިވް ޕްރޮސެސްއެއްގަ ސިވިލް ސަރވަންޓުން އަތްލީމަ ނޫނީ އަޅުގަނޑުމެން ދެން ބަލާން. ސިވިލް ސަރވަންޓުން އެ ކޮލިފައިޑް އޮޕީނިއަނެއް ދެއްވާނެ، ޓެކްނިކަލް އޮޕީނިއަން އެމީހުން ދޭނެ. ދިނީމަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ، އާ، ތިމަންނަމެންނަށް ފެންނަނީ މިގޮތަށޭ، މީއޭ ޕޮލިޓިކަލީ، މީއޭ ތިމަންނަ ދާއިރާ މީހުން އެދޭ ގޮތަކީ. އެހެން އެގޮތަށް އެކަން ވެގެންދިޔުމަކީ އަޅުގަނޑު ހަމަ ލޮލުން ބޮލުން ތާއީދު ކުރާ ކަމެއް. އަޅުގަނޑުމެން ނުޖެހޭ ޓެކްނިކަލް އިވެލުއޭޝަން ސްޓޭޖެއްގެ އޭގެ ތެރެއަށް ވަންނާކަށް. އެހެންވީމަ މި ފަހުން ނެގި ކޮމިޓީގެ މި އާ މެންޑޭޓުގެ ދަށުން ވެސް ހިތްހަމަ ނުޖެހޭ އަޅުގަނޑަށް ހަގީގަތުގަ އެއްގޮތަށް ބާއްވާކަށް. އަޅުގަނޑު ހަމަ ތާއީދު ކުރަނީ ކޮމިޓީ އުވާލަން. މިތަނަށް ގެނައިމަ އަހަރުމެން އެންމެންނަށް، އަޅުގަނޑު އެންމެންނަށް ފެންނަ އެއްޗެއް ދެންނެވޭނެ. އެ ބަދަލު ގެނެވޭނެ. އެ މައްސަލައެއް ނޫން. ޝުކުރިއްޔާ. މި އަބަދުވެސް ވިސްނުމަކީ އަސްލު މި ބިޑް އިވެލުއޭޝަން ނިމުނީމަ މިތަނަށް ގެނައުން އިނގޭތޯ. އަބަދުގެ ވިސްނުމަކީ ސެއި ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނިމުނީ މިތަނަށް ގެނައުމޭ އަބަދުގެ ވިސްނުމަކީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރަން މި ވިސްނާފަ އޮތީ ވެސް ހަމަ. އެއީ ދެން މިތަނަށް މިހާރު އަޅުގަނޑުމެން ކުރިންވެސް އަޅުގަނޑު ބުނެލާފައި ވާހަކަ ދެއްތޯ. މި ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނިމުނީ މިތަނަށް ގެނައުމޭ. އެކަމަކު މި އެ ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނިންމާ ނިންމުން ގެނައުމުގެ ކުރިއަށް އޭތި ބަލާލަން އަޅުގަނޑުމެން ކޮމިޓީ ނެގީ. އެކަމަކު އޭގެ ބަދަލުގަ މި ބިޑް އިވެލުއޭޝަން ކޮމިޓީގެ ތެރެއަށް ވަންނަން ބަޔަކު މި މަސައްކަތް ކުރާ ކަމަށް ފާހަގަކުރެވެން ދިޔަ މިހާރު ކޮމިޓީ މި އުވާލީ. އެ ނިމުނީ ދެން ސަންފެރިގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނެއް އިބްރާހިމް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މޭޔަރ. ދެން މިހާ ފޯރިގަދަކޮށް ދިޔައިމަ އަޅުގަނޑު ހުށަހެޅި ކޮމިޓީއެއް އުވާލާއިރު ކޮންމެސް އެއްޗެއް ބުނެލަން ވާނެ ދެއްތޯ. އާދެ، އަޅުގަނޑުމެން މި ބިޑު ކޮމިޓީއަށް ލަފާދޭ ކޮމިޓީއެއް ހެދީކީ ހަމަ އަމިއްލައަށް ފެނިގެނެއް ނޫން އިނގޭތޯ. އެ ކުރީގެ ކޮމިޓީގެ ހަތަރު މެމްބަރުން ތިބެ، އަނެއް އެސްޖީ އޭގެ މި ޗެއާކަން ކުރެއްވިއިރުގަ އެ ކޮމިޓީ ރަނގަޅުވެގެން ހަމަ އޭތި ބާއްވާފަ އޮތީ. އޭތި ގޯސްވީމާ އަޅުގަނޑުމެން އެއްޗަށް ހުށަހެޅި ހަމަ ސައިފް އެ ދެއްކީ ރަނގަޅު ވާހަކައެއް. އެކަމު އޭތި ބަލާނުގަނެވިގެން ކަންނޭނގެ ބަޔަކަށް އުޅުނީ. ދެން މިއަދު ތީތީގެ ނިމުމަކަށް އައިމަ އަޅުގަނޑު ހަމަ އުފާކުރަން އަޅުގަނޑު ހަމަ ބޭނުންވާ ގޮތަށް ނިމިގެން އެދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ އަނެއްކާވެސް ތަކުރާރުކޮށް ބުނެލަން ބޭނުންވޭ. އަބަދުވެސް ވިސްނުމަކީ ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނިމުނީމާ މިތަނަށް ގެނައުމޭ. ގެނައުމުގެ ކުރިއަށް އެ ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނިންމާފަ އެއްޗެއް ބަލާލާފަ ގެނައުމޭ ވިސްނުމަކީ. އެއީ އެ ވިސްނުމަކީ އަބަދުގެވެސް. އެއްވެސް ހާލަތެއްގަ އަޅުގަނޑަށް އިނގޭ ހަމަ ގާނޫނުގަ ބުނާގޮތުން މި އެއްވެސް ސިޔާސީ މީހަކަށް ބިޑް އިވެލުއޭޝަން ކޮމިޓީ ނީނދެވޭނެކަން. އެއީ ވިސްނުމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަނެއް އައިޓަމް ހަތެއް ދޫކޮށްލާ މި ނަހުލާ އެއްޗެއް ވިދާޅުވަން ވިދާޅު. ޝައުފާ އެއްޗެއް. ޝައުފާ އާދެ. މި އާދެ. މޭ އާދެ. ޝައުފާ، އަނެއް ނަހުލާ ފަހު އިނގޭ. އާދެ. ދެން ޝައުފާ ދެއްވާނެ. ނަހުލާ ކުރިއަށް ގެންދަވާ. މި ކުރި، މި ތަރުތީބު، ތަރުތީބު، ތަރުތީބު ދާން ވާނެ. ތަރުތީބު. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މި ކައުންސިލަރ އައިމަން ދެއްކެވި ވާހަކަ އިނގޭތޯ، ކަނޑައެޅިގެން މި ހަގީގަތާ ޚިލާފު ވާހަކައެއް އެއީ. އިނގޭތޯ، އަޅުގަނޑުގެ މަސްލަހަތު އޮތް ކުންފުންޏެއް، އަޅުގަނޑުގެ ގާތްތިމާގެ މީހަކު އަދި އަޅުގަނޑުގެ ވިޔަފާރި ޕާޓްނަރަކު ވެސް މިހާތަނަކަށެއް ސިޓީ ކައުންސިލްގެ މި ބިޑަކަށް ކުރިމަތިލާފައެއް ނުވޭ. އިނގޭތޯ، އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ކަނޑައެޅިގެން ހަގީގަތާ ޚިލާފު ވާހަކައެއް އެއީ. މިތަނަށް މި މައްސަލަ އަސްލުގަ މި ޖެހިގެން އުޅޭ ބިޑްތަކުގެ މައްސަލައިގެ ތެރޭގަ މި އާރްސީސީ ކިޔާ ކުންފުންޏެއް ވެސް އޮތްކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ އޮތީ. ހަމަގައިމުވެސް އެއީކީއެއް އަޅުގަނޑުގެ އާއިލީ ގޮތުން ތިމާގެ ކުންފުންޏެއް ނޫން. އަދި ދެން ލާފަ ތިބި އެހެން ކުންފުނި ވެސް އެއީކީއެއް އަޅުގަނޑު އާއިލީ ގޮތުން ތިމާގެ ކުންފުންޏެއް ވެސް ނޫން. އަދި މި އަނެއް ވިޔަފާރި ޕާޓްނަރެއް ވެސް ނޫން. އަދި އަޅުގަނޑާ އެއްވެސް ކަހަލަ ގުޅުމެއް ހުރި މި އެއްވެސް ކުންފުންޏެއް މިހާތަނަކަށް ސިޓީ ކައުންސިލްގެ އެއްވެސް ބިޑަކަށް ކުރިމަތިލާފައެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކަ ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވީ. ޝުކުރިއްޔާ. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަހުލާ އިނގޭތޯ. މި ލާފަ ހުރި ކުންފުނިތަކެއް އަޅުގަނޑަކަށް ރަސްމީކޮށް އެނގިފަ ކަންނޭނގެ ވެސް އިނގޭތޯ. ދެން އާރްސީސީގެ ހަމަ އަޅުގަނޑު އެއްޗެއް ބުނެލަން ބޭނުން. އާރްސީސީއަކީ އަޅުގަނޑުގެ ބައްޕަގެ ދުނިޔޭގަ އުފައްދާ ކުންފުންޏެއް. ބައްޕަ ނިޔާވީމަ ދެން އަޅުގަނޑު އަބަދުވެސް ދަރިއަކަށް ނުވީމަކަށް ނުވާނެ. ނިޔާވީމަ އަޅުގަނޑަށް ލިބޭ އެއްޗެއް ލިބިފަ އޮތް ތަނެއް އެއީ. އަޅުގަނޑު އުފެއްދި ތަނެއް ނޫން އިނގޭތޯ. އެ ވާހަކަ ދަންނަވާ ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑުގެ ބައްޕަ ނޫންމީހަކަށް އަބްދުއްރަޝީދު ނުވާނެ. އަޅުގަނޑު އަބްދުއްރަޝީދު ދަރިއަކަށް ނޫންމީހަކަށް ނުވާނެ. ދެން އަޅުގަނޑު ކުރާނެ ކަމެއް އެކޮއި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އޮންނާނެ މި އިންޓްރެސްޓް ހުރި ވެއްޖާ އެ އޮންނަ ގޮތަކަށް ފާޅުކުރަން ބުނެފަ އޮންނާނެ މިތަންތަނުގަ އަބަދުވެސް. މި ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓް ހުރިއްޖާ އެއްޗިތައް ހިއްސާކުރާށޭ. އެއްޗި މިތަނަށް އަޅުގަނޑު ހުންނާ ހިއްސާކޮށްފަ، ތި ހުރިހާ ބޭފުޅުން ހުންނާ ހިއްސާކޮށްފަ. އެހެންވީމަ ހުރިހާ ކަމެއް އެ ގާނޫނުގަ އެބަހުރި އެ ކަންތައްތައް ކުރެވޭނެ ގޮތްތައް ލިޔެފަ، އެ ގާނޫނާ އެއްގޮތަށް ހުރިހާ ކަން ކުރެވި ރަނގަޅުވާނެ ގޮތަށް އިންނާނެ. އެހެންވީމަ އަޅުގަނޑުގެ އެއްވެސް ޝައުގުވެރިކަމެއް ނެތް އެއްވެސް ކަމެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝައުފާ، ސޮރީ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު އެންމެ ފުރަތަމަ މިތަނަށް އަނެއް މޭޔަރ ހުށައެޅި ކޮމިޓީއެއް ނަގަން. ދެން އެ ކޮމިޓީގަ އަނެއް އެސްޖީއާ ޑެޕިއުޓީ މޭޔަރ އިމަންނާ މިގޮތަށް ބައެއް ކައުންސިލަރުން ލައިގެން ހުށައަޅާފަ އޮތީމަ އަޅުގަނޑު އެދުވަސް އެކަމަކަށް ތާއީދެއް ނުކުރަން. އެއީ އަޅުގަނޑު ބަލައިގަތް ކަމެއް ނޫން. އެހެން ނަމަވެސް އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ ކައުންސިލަރުންތަކެއް މިތާގަ އެ މިސާލަކަށް ބުނަންޏާ އިބާރާތް ކުރާ ގޮތް ތަފާތު ވާތީވެ، އެކަމަށް ބަދަލެއް ގެންނަން ވެގެން މިތަނުން އަޅުގަނޑުމެންގެ ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރުއަށް ހުށައެޅި، ހުށައެޅި އެއްޗަކަށް ނަހުލާ އިތުރު ކުރީ. ކޮށްގެން މިތާ ކޮމިޓީއެއް ނަގައިގެން ދިޔައީ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ ވިސްނުމެއް ނެތް. މިހާރު މޭޔަރސް ވިދާޅުވެއްޖެ، މިތާ އެހެން ބޭފުޅުންވެސް ވިދާޅުވެއްޖެ، އަޅުގަނޑުމެން އެ ކޮމިޓީގެ ބޭނުން ކޮށްގެން ބިޑުތަކަށް ނުފޫޒު ފޯރުވަން އުޅެނީއޭ. އެތަންކޮޅު ރަނގަޅު ކޮށްލަން ވެގެން އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު އެ ކޮމިޓީގަ ހިމެނޭ މެމްބަރަކަށް ވާތީ. އެއްގޮތަކަށްވެސް އަޅުގަނޑު އެދުވަހު އެތާގަ ވޯޓު ދީފައެއް ނޯންނާނެ އެއްވެސް ބިޑަކަށް ނުފޫޒު ފޯރުވުމަކަށް. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން ޖަލްސާގަ. އަދި ހަމަ މިހާރު މިތާގަ މި ނިންމި ނިންމުމާ އެއްގޮތަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. ކޮންމެ ކަމެއްވެސް ބިޑުގެ ކަމެއް އެހެން ކަމެއް ޖަލްސާގެ ކައުންސިލް ފްލޯއަށް ގެނެއްސަ ހުރިހާ ކައުންސިލަރުން ތެރޭ މަޝްވަރާ ކުރެވިގެން ގޮތް ނިންމަންޏާމު އެއީ އެންމެ ރަނގަޅު ކަމަށް، ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޝައުފާ. އާދެ، މި ޔުމްނާ، ކައުންސިލަރ ޔުމްނާ. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ މިތާނގަ ބިޑް ކޮމިޓީއަށް ބިޑަށް ކުރިމަތިލާފަ ހުންނަ ކުންފުނިތައް އަދި އެހެން ފަރާތްތަކުގެ ނަން މި ފްލޯގަ އާއްމުކޮށް ލައިވްކޮށް ކުރެވިގެން ދާއިރު އާއްމު ކުރެވިގެން ނުވާނެ. މިހާރު މިސާލަކަށް ދެންމެ ކައުންސިލަރ ނަހުލާ ވިދާޅުވި އާރްސީސީ އަދި ނޫނަސް އެހެން ކުންފުނިތަކުގެ މި ކަންކަން ނަންތަކަކީ މިތާނގަ އާއްމު ކުރެވިގެން ދާންޖެހޭ އެއްޗިއްސެއް ނޫން. އެއީ އަދި އެއްޗިތައް އޮތީ ބިޑް ކޮމިޓީގަ ބިޑް ކުރިއަށް އެދަނީ. މިކަންކަން މިތާ އިނދެގެން މޭޔަރ އެއަށް ފުރުސަތު ނުދެއްވާ އެކަންކަން ހުއްޓުވާ. އެއީ އަޅުގަނޑު ބުނަން އޮތް އެއްޗަކީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ބޭފުޅުންނަށް އެނގެނީ ކިހިނެއް. އަޅުގަނޑަކަށް އަސްލުގަ ނޭނގެ. އިނގޭތޯ؟ އެ އަޅުގަނޑެއް އެއްވެސް ހާލަތެއްގަ މީގެ ތެރޭގަ ނުވަންނަން. އެހެން އަޅުގަނޑަކަށް ނޭނގެ އަސްލު އެ ބޭފުޅުންނަށް އެނގެނީ ކިހިނެއް ކަމެއް. ދެން ވަރަށް ދެރަ ކަމެއް އެ ބޭފުޅުން މީގެ ތެރެއަށް ވަދެ އެކަން ހޯދަން އުޅޭތީ އަސްލު. އަޅުގަނޑު އެދެން އެކަހަލަ ކަންތައްތަކުގެ ތެރެއަށް ނުވަންނަން އަސްލު މި ވީހާވެސް ރަނގަޅަށް ގެންދާން. މި އާދެ، މިހާރު ދެން މި އަނެއް މި އައިމަން ފުރުސަތަކަށް ބޭނުން. އައިމަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މި ނަހުލާ ދެންމެ ބުނި އެއްޗަކަށް އަޅުގަނޑު މި ބުނެލަނީ. ނަހުލާ ބުނިތަ ކައުންސިލަރުގެ ނަން ކިޔާފަ އުޅުމާލި ކައުންސިލަރ އައިމަންއޭ ދޯ ބުނުއްވީ. ސައިފް އަޑުއެހިންތޯ؟ އެހެންވެ، އެހެން ބުނެލީ މި އަނެއް ވާހަކައަކީ ބޮލުގަ އިލްޒާމު އަޅުވަނީ، ތުހުމަތު އަޅުވަނީ ބުނީމަ، އަޅުގަނޑާ އެއްކޮށް ދިޔަ މިތަނުން އިތުރު މީހަކު. އެ ވާހަކަ ޑެޕިއުޓީ އިންނަވާނެ އަޅުގަނޑަށް ރިޝްވަތު ހުށައެޅިއިރު. ޑެޕިއުޓީ. އެ ވާހަކަ ބުނެލީ މި ލައިވް ޖަލްސާއެއްވީމަ، އަޅުގަނޑު ބޭނުން އެހާ ދެފުށް ފެންނަ ގޮތަށް ނަހުލާ މަސައްކަތް ކުރާތީ، ނަހުލާގެ އެ ދެފުށް ފެންނަ ގޮތަށް އަޅުގަނޑުވެސް ދެފުށް ފެންނަ ކަމަށް. އެހެންވީމަ މި މައްސަލަ ހުށައަޅަން ވެއްޖެ، ނަހުލާ ހުށައަޅަންވީ އަޅުގަނޑޭ ކިޔާ ޕޮލިހަށްވެސް އަޅުގަނޑު ދާނީ ހެއްކާ އެއްކޮށް. އަޅުގަނޑު ބުނިން ދޯ އެ ވާހަކައަކީ. ފުރުސަތު ލިބޭނެ މަޑުކޮށްލަން އިނގޭ، އުނދަގޫ ނުކުރޭ. އެހެންވީމަ މި ހެއްކާ އެއްކޮށް އަޅުގަނޑު ދާނީ. ނަހުލާޔާ ހިތްވަރެއް ހުރިހާ ހެއްކާ އެއްކޮށް ގޮސް ހުށައަޅަންވީ، އަޅުގަނޑު ހެއްކާ އެއްކޮށް ހުށައަޅާނަން، އަޅުގަނޑު މައްސަލަ ލެވެން އޮތްތާކަށް ލާނަން. ޝުކުރިއްޔާ. މި އަސްލު ވަރަށް، މި ވަރަށް އެހެން ކަހަލަ އެލިގޭޝަންތަކެއް މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މި ސައިފް އެއްޗެއް ވިދާޅުވެފަ މި އަޅުގަނޑުމެން ލައިވްކޮށް މި ދަންޏާ ވާތަކީ މި އަޅުގަނޑުމެން ވެސް މިކަން ބަލަން ޖެހޭ ހިސާބަށް ދަނީ އަޅުގަނޑު ހީވަނީ ކަންތައް. ސައިފް އެއްޗެއް ވިދާޅުވެ. މިހާރު މި ދެކެވޭ އެލިގޭޝަންސްއާ ގުޅޭގޮތުން މި އެބޭފުޅުން މިތަނުގަ އެވާހަކަ ދެން ކުރިއަށް ގެންގޮސް ގެންދަވާގެން ނުވާނެ. މި ކަމާބެހޭ އިދާރާތަކަށް ވަޑައިގަންނަވަން ޖެހޭނެ. ވަރަށް ސީރިއަސް އެލިގޭޝަނެއް. ރަނގަޅު، އަޅުގަނޑަށް އިނގޭ އެއްބޭފުޅަކު ވާހަކަ ދެއްކީމަ އަނެއްބޭފުޅަކު އެ ރައްދުވެސް ދެއްވާނެކަން. އެކަމަށް އެހެން ނުހެއްދެވުން އަޅުގަނޑު އެދެން. މި މުޅި އިންސްޓިޓިއުޝަންއާ މި ޖަލްސާގެ ބޭނުމާ މުޅި ތަން ޑިސްރެޕިއުޓަށް ދަނީ އަސްލުގަ އިނގޭތޯ. ދެން ތިބޭ މީހުންގެ ދުވަސް ވެސް ދަނީ. އެހެން ނުހައްދަވާ މި އޭގަ އެއޮތް މަގަކުން ކުރިއަށް ވަޑައިގަތުން އެދެން. ތި ދައްކަނީ ޖިނާއީ މައްސަލަތަކެއްގެ ވާހަކަ. އަޅުގަނޑުމެން މި އިންތިހާބީ ކައުންސިލަރުން މާލޭގެ. އެހެން ވެއްޖިއްޔާ، މާލޭގެ އިންތިހާބީ ކައުންސިލަރުން އެކަކު އަނެކަކަށް ޖިނާއީ ކުށްކުށުގެ ތުހުމަތު ކުރަންޏާ، އަޅުގަނޑުމެންނާ މެދު މީހުން ދެކޭ ގޮތް ބަދަލުވާނެ އިނގޭތޯ. މީ ވަރަށް ސީރިއަސް ކަމެއް. އެހެމަ ފްލިމްސީ ގޮތަކަށް މި އެކަކު އަނެކަކަށް އެހެން ވެސް ހަދާގެން ނުވާނެ އިނގޭތޯ. އެކަން މޭޔަރ ހުއްޓުވާ ދެއްވުން ވެސް އެދެން. އަދި އިތުރަށް މި ވާހަކަ މިތަނުގަ ކުރިއަށް ދާކަމަށް ވަންޏާ އަޅުގަނޑު ޖަލްސާ ދޫކޮށްފަ ދާން ބޭނުންވަނީ. ކޯރަމްއެއް މެއިންޓެއިން ކުރާކަށް ބޭނުމެއް ނޫން މިގޮތަށް ކުރިއަށް ދާކަށް. އެއީ މީގަ އެބަހުރި ގޮތްތަކެއް. މިހާރު ތިއޮތީ ދެފަރާތުން ވެސް ހަމަލާ، ބަހުގެ ހަމަލާ ރައްދުކޮށް ނިމި ޒަހަމް ވެފަ. އެހެމަ އަޅުގަނޑު ހިތުން ދެން އިތުރަށް އެ ވާހަކަ މިތަނުގަ ދައްކަވާގެން ނުވާނެ. ދެން ވަޑައިގަންނަވަން ޖެހޭނެ ފުލުސް އޮފީހަށް. ނޫނިއްޔާ އޭސީސީއަށް. ތި ވަރަށް ސީރިއަސް ވާހަކަތަކެއް އިނގޭތޯ، ވަރަށް ޑިސްޓަރބިން ވާހަކަތަކެއް. އަޅުގަނޑަށް ވަރަށް ހަމަ ޑިސްޓަރބް ވެއްޖެ އަސްލު ތި މައްސަލައިގަ. ދެން ކުއްލިއަކަށް މި ވާހަކަ އައިމަކާ ނުހުއްޓުވޭނެ. މި އަނެއް މި އެކަމާ ބެހޭގޮތުން އެއްޗެއް ވިދާޅުވާކަށް ނޫން. އަނެއް އަޅުގަނޑު އެނީ މި ސައިފް ދެން ޔުމްނާސް އެ ދެބޭފުޅުންގެ ދޭތެރޭ ހިނގި ކަމަކާ އެއްޗެއް ވިދާޅުވުމުގެ ބަދަލުގަ މި އެޖެންޑާ ކަމަކާ ދޯ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވަނީ. ނާޒިމާ، ޔުމްނާ ބޭނުންފުޅުވަނީ ދެއްތޯ؟ ނާޒިމާ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ ނޫނީ؟ އެކަމާ ބެހޭގޮތުން ދެން އަޅުގަނޑު ސައިފް ވަރަށް ސާފުކޮށް އެއްޗެއް ވިދާޅު. އޯކޭ. އެހެންވީމަ އިތުރު ކަމެއް ނެތީމަ މިއަދު އަޅުގަނޑު ޖަލްސާ ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ތި ދެއްވި ލަފަޔާ އިރުޝާދާ އަދި ހަމަ ދެއްވި އެއްބާރުލުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.